อันมีพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง ขอกราบแนบไต่ไหว้สาถวายความเคารพ มายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณร เจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม ขอความเจริญในธรรม เจริญปอน เจริญชัย เจริญสุข มายังบรรดาป้อออกแม่ออกศรัทธาสาธุชน ป้อหลวงแม่หลวง ป้อลุงแม่ป้า ปี้ป้าน้าอาวอาศรัทธา ตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำจายญิงตังหลายเนาะ อันเป๋นกิลานุปัฏฐากสันนิบาตตานเข้า ตี้ได้เปิดวิทยุเครื่องฮับฟังกั๋นอยู่ตังบ้านตังจอง ในรายก๋านสารธรรมยามแลงยามบ่าย บ่าย 3 โมงเฮาก็มาปะกั๋นแถมเนาะ ศรัทธาญาติโยมตังหลาย วันนี้ มาปะมาปบกั๋นก็ตรงกับวันพฤหัสเนาะ วันพัดตี้ 4 ของเดือนมีนาคม พุทธศักราช 2564 เข้ามานี่แล้ว ศรัทธา มาปบมาปะกั๋นยามค่ำยามบ่าย วันนี้ มาปะกั๋นตึก 5 โมงเนาะ ศรัทธา มาปบมาปะกั๋นตึก 5 โมง ตุ๊ลุงก็นำเอา ค้นคว้าเอาสิ่งละอันพันละน้อยมาอู้จ๋าเล่าสู่กั๋นฟังเนาะ มาปบมาปะกั๋นแบบฉันปี้น้องครอบครัวเดียวกั๋นนะ จะว่ามาสั่งมาสอนเน่อหลวงเน่อ มาอู้มาจ๋ากั๋นนะ มาเป๋นก๋ำลังใจ๋ซึ่งกั๋นและกั๋นไป วันนี้ก็ศรัทธาญาติโยมตังหลาย ก่อนตี้จะอู้ไปหลายก่อน เดี๋ยวก่อนเน่อ ขอบคุณตางสถานีก่อน ขอบคุณสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เน่อ เมกะเฮิรตซ์ ของวัดฝายหิน ต๋ำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ โดยเมตตาบารมีธรรมอาจ๋ารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ อาจ๋ารย์พระครูก็ลิงก์สัญญาณไปเป๋นตี้เรียบร้อย วิทยุคณะสงฆ์ของอำเภอฝางเนาะ โดยเมตตาบารมีธรรมหลวงป้อพระครูสุจิตตานุรักษ์ เจ้าคณะอำเภอฝาง FM 100.25 เมกะเฮิรตซ์ ตั้งอยู่ตี้วัดพระบาทอุดม น้ำบ่อซาวา สำนักวิปัสสนา ขอบคุณตุ๊ปี้จ๋ำเริญ โชติธัมโม ลิงก์สัญญาณไปเป๋นตี้เรียบร้อย มนต์เสียงธรรมจากแม่แจ่ม 106.25 เมกะเฮิรตซ์เนาะ โดยเมตตาบารมีธรรม หลวงป้อพระครูมงคลวิสิทธิ์ หลวงป้อใหญ่เฮา เจ้าคณะอำเภอแม่แจ่ม เจ้าอาวาสวัดบุพาราม ตำบลช่างเคิ่ง อำเภอแม่แจ่มเนาะ ขอบคุณตุ๊ปี้ปลัดอุทัยตวยนะ ตึงสองอุทัยเนาะ อุทัยน้อย อุทัยใหญ่ เปิ้นมีสองอุทัย ขอบคุณสถานีวิทยุ 90.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านดงดำเนาะ วิทยุชุมชนคนเหนือเขื่อน บ้านดงดำ อำเภอฮอดนะ ครอบคลุมไปตางอำเภอดอยเต่าตวย แล้วก็ของสถานีวิทยุ 91.50 FM นะ เมกะเฮิรตซ์ วิทยุชุมชนคนนาน้อย เมืองน่านปู้นเนาะ อาจ๋ารย์ต้านพระครูสุจินต์ นนทธรรม ด็อกเตอร์ เปิ้นก็ลิงก์สัญญาณไป แล้วก็ 98.75 เมกะเฮิรตซ์ คลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลโขงเป๊า อำเภอจอมตอง พระครูวาปีวรมานิตเนาะ เจ้าอาวาส และก็ต้านชวลิต ชัยวังโส ได้ลิงก์สัญญาณไปเป๋นตี้เรียบร้อยเนาะ ต้องขอขอบคุณเจ้าหน้าตี้ตางฝ่ายเทคนิคตวยเนาะ ตี้เปิ้นได้นำเอาเสียงนี้ไปสู่ปี้น้องประชาชนฟังกั๋นอยู่ตังบ้านตังจอง ทุกเจ๊าค่ำคืนนะ ก็เปิ้นก็เฝ้าผ่อ เฝ้าเสา ได้ลิงก์สัญญาณไปเป๋นตี้เรียบร้อย ต๋นโตแห่งตุ๊ลุงวันนี้ก็บ่ใจ้มาแตนใผนะ เป๋นรายก๋านของตุ๊ลุงโดยตรง วันนี้วันผัดเนาะ ต๋ามปกติตุ๊ลุงก็เป๋นวันของตุ๊ลุงละ ผัด ศุกร์ เสาร์ เมื่อแลง วันนี้แถมวันนึ่ง พูกแถมแลงนึ่ง เอกอะ แต่วันเสาร์นี่บ่มีเนาะ ศรัทธา วันเสาร์เมื่อแลงนี่บ่มี จะมีวันผัด วันศุกร์นะ ตึงสองภาคเจ๊าบ่าย ก็นำเอาสิ่งตี้ดีๆ เนาะ มาอู้จ๋ากั๋นเนาะ มาพบปะกับป้อออกแม่ออกศรัทธา วันนี้บรรยากาศตางบนดอยนี่ฮ้อนมาแถมหน่อยนะเนาะ ศรัทธา เพราะว่ามันใก้ตะวันแถมหน่อยอยู่บนดอยนี่ ผ่อไปตางใดก็อย่างตุ๊ลุงว่านะ มันบ่พดบ่ผิว มันเป๋นหมอกควันจาใดบ่ฮู้นะ แต่วันนี้แดดแฮงหน่อยเน่อ เนาะ โอ้ ต๋าขาวผอดนะกะเอี้ย แดดมันจ้าหน่อยนะ ตางอื่นตางไก๋นี่เปิ้นก็ว่าแดดเหมือนกั๋นนี่นะเนาะ โอ้ เปิ้นก็ว่าระวังพายุ พายุฤดูฮ้อน เฮาก็เฝ้าระวังเหมือนกั๋นนะ พายุ พายุลมนี่นะ มันก่อนปี๋เนี่ย ฝนตกหัวปี๋นี่มันตึงเอาพ่องเน่อ อันลมก้า เห็บก้า ฝนก้า ไอ้นะ มันก็มีเป๋นบางช่วงบางตี้ ฝนมันจะมีก้าฝนแต๊ๆ นั้นก็ มันก็ปู๊นเนาะ ต๋อนตี้เม้นปี๋ใหม่แล้วบ่เนาะ ใค่มาตกมาก่อนปี๋ใหม่นี่หื้อกำนึ่งนะ ก่อนปี๋ใหม่เมืองเฮาเนี่ย มันดับปิดฝุ่นปิดควันนี่พ่องนะเนาะ แต่ก่อนอ้อนมานี่เฮาไปตี้ไหนก็ต๋าม อยู่ก๋างตุงก๋างนานี่ เฮาผ่อไปตางดอย มันก็ไฟไหม้ดอยนะ ศรัทธา เฮาผ่ออย่างเปิ้นจัดงานนะ หันไฟอยู่เนาะ มันเป๋นบริเวณกว้าง แต่เปิ้นก็บ่ใจ้เป๋นหมอกควันอย่างอี้ล้ำเหลือนี่ บ่าเดี่ยวนี้มันเป๋นหมอกควัน PM ซะนะ เปิ้นว่ากั๋นเนี่ยเนาะ ถ้าจะเป๋นสาเหตุเนี่ย คนเฮาตี้มัน อากาศมันเป๋นอย่างอี้เนาะ สำเตอก็ระบบทางเดินหายใจ๋นะเนาะ จาใดก็อดกั๋นไปเนาะ ศรัทธาญาติโยมตังหลาย วันนี้วันตี้ 4 บ่าเดี่ยวนี้ก็ตางปุ้นนี่เปิ้นก็ก่ำลังทำพิธีกั๋นกำฮู้เนาะ หรือว่าทำกั๋นแล้วฮู้เน่อ เป๋นงานพระราชทานเพลิงศพ ปุ้นนะ ตี้วัดแม่ปาน อาจ๋ารย์พระครูอภิวัฒนวิกรม เปิ้นก็ไปเป๋นตั๋วแทนในของคืนสีขาวเฮาเนี่ย เปิ้นก็จะไปกั๋นหลายก้อหลายต๋นอยู่จ๊ะ ก็แล้วกั๋นไปเป๋นงานเป๋นงานไปเนาะ ศรัทธาญาติโยม บ่ว่าจะเป๋นงานตัดหวายลูกนิมิตก็ดี บ่ว่าจะเป๋นงานพระราชทานเพลิงศพก็ดี งานพบปะป้อออกศรัทธา งานเข้าก๋งเข้ากำก็ดี แต่ถ้าไปหน้านี่ก็จะมีแถมหลายงานอยู่เนาะ เดี๋ยวนี้เปิ้นก็คลี่คลายพ่องละ ปลดล็อกไปพ่องละเนาะ นี่งานถ้ามาไปหน้านี่ก็บ่ได้ลืมเน่อ ศรัทธาญาติโยม เปิ้นจะมีงานบรรจุพระบรมสารีริกธาตุนะ แล้วก็งานยกยอดฉัตรตวย ซุ้มประตู๋โขงตี้วัดขะแมดเน่อ เจ้านี่ตุ๊ลุงก็ลืมประกาศไป พวกเจ้าก็ประกาศแถมกำนึ่งเนาะ เมตตาบารมีธรรมอาจ๋ารย์หลวงป้อพระครูวิมลจันทรังสี หลวงป้อเจ้าคณะต๋ำบลข่วงเปา เจ้าอาวาสวัดขะแมด เปิ้นแป๋งมาหลายปี๋เน่อศรัทธา เดี๋ยวนี้ก็ตังคุณแม่จันทร์ฟอง คุณเชิดพงษ์ กิ่วแก้วนะ เปิ้นก็มาทุ่มเทต่อยอดหื้อมันแล้ว ตั้งแต่ฮากเถิงเก๊า ตั้งแต่เก๊าเถิงป๋ายกั๋นเนาะ พร้อมกับคณะศรัทธา โดยรวมทั่วไป ปี้น้องหนองหายก็ดี ห้วยน้ำดิบก็ดีนะ เปิ้นก็เป๋นศรัทธาเก๊าหลักอยู่หั้นน่ะ เพราะว่าเปิ้นสร้างหยังหลายอย่าง เจดีย์ก็งาม ซุ้มประตู๋ก็งาม นี่ ตุ๊ลุงก็เกยไปจ้วยงานสนองงานต้านพระครู หลวงป้อพระครูวิมลจันทรังสี โอ้ หลวงป้อเปิ้นใจ๋ดีเนาะ ใจ๋ดี มีก๋านมีงานตี้ไหนก็เปิ้นก็ไปเนาะ ปะกั๋นอยู่หั้นน่ะ อันนั้นก็วันตี้ 14 นะ 14 มีนา เปิ้นเอาต๋อนแลงเน่อ ปู๊นน่ะ 16 นาฬิกาปู๊นน่ะ เปิ้นได้ยกยอดฉัตร โอ้ย ดูตางเน่อ ดูตางไปปู๋จา ปู๋จาผ้าแพรเจ็ดสี ผ้าแพรเจ็ดสี พวงมาลัยก็ไปข้องยอดฉัตรก็เยียะนะ ปู๋จาแผ่นตองแผ่นดวงหยังต่างๆ บรรจุ ฉะนั้นก็วันตี้ 14 ปู๊นเน่อ ตี้วัดขะแมด เอาละ ศรัทธาญาติโยม อันนี้แทรกเข้ามาบ่ได้ ว่าลืมประกาศไว้นำลายเน่อ ปี้น้องแสนเขาแขบก๋าง เปิ้นอาจจะถ้าฟังก้า ถ้าจะฟังอยู่จ๊ะ นางสมศรีแก้วหลวง นี่ นางสมศรีแก้วหลวง ลืมประกาศไป เปิ้นโฮมทำบุญมาแถมนึ่งซอง บ้านสันเขาแขบเน่อ สันเขาแขบหลวง โฮมทำบุญมาแถมนึ่งซอง เอา ต่อไปก็เอาอันนี้มาอู้มาจ๋ามาว่ากั๋นก่อนเนาะ ศรัทธาเนาะ ตุ๊ลุงก็ดูเหมือนจะเอาละกำอะนะ อันนี้นะ ปิ้นนิทงนิทานกล่อมก้าเนี่ย ก่อนอื่นนะ ก็ขอบคุณตางปี้น้อง ปี้น้องบ้านอ่ายหมู่ 5 เน่อ ปุโต เปิ้นโทรมาหลังไมค์ เปิ้นว่าติดต๋ามฟังเน่อตุ๊ลุงเอ้ยนะ เจ้าเขาในนะ นี่เปิ้นคนหนุ่มคนก๋ำอยู่นะ โยมบุญช่วย โยมสุภาพสตรีบุญช่วย เจ้าเขาฟังเก้าคนนะ อันนี้ ปี้น้องบ้านอ่าย บ้านอ่ายนี่หมู่ 5 เปิ้นอยู่เวียงสาน่านปู้นนะ โทรมา ขอเป๋นก๋ำลังใจ๋อะเน่อ เปิ้นก็ไปก๋างตุงก๋างนากั๋นว่า เอานี่มาว่าก่อน เหมือนเกยว่ากำ นิทานมีห้าเรื่อง ศรัทธาญาติโยมตังหลายก็ว่ากั๋นไป ถ้าว่าได้ฟังแล้วก็ เอ้า บ่เป๋นหยังเนาะ เจริญพร ขอบคุณเน่อ อันแม่จงดีเชื้อกันทา เปิ้นแท็กมาฟังอยู่เน่อ เอ้ยนะ ปี้น้องเมืองฝาง นิทานห้าเรื่องนี่ก็กั๋นฟังแล้วก็ฟังเพิ่มเติมปัญญาไปเนาะ นี่ เรื่องตี้นึ่งนะ มันมีแง่คิดดีๆ เน่อ สำเร็จมันเป๋นแนวตาง ศรัทธาญาติโยมตังหลาย ละอ่อนตั๋วนึ่งอะ ละอ่อนนี่เป๋นอาน้อยเด็กขา ชมแม่ว่า โอ้ วันนี้แม่ครับ วันนี้แม่สวยจังเลย เนี่ยนะ แม่ก็ถามตอบกลับไปว่า ทำไมล่ะ เนี่ย ลูกเปิ้นก็ตอบว่า วันนี้อี่แม่งามเพราะหยังหัว อี่แม่งามเพราะว่ามีอารมณ์เสียเลย อู้ม่วนจ๋าหวาน บ่โหดบ่เกลียด บ่ดุด่าว่าร้ายใผ นี่ นิทานเรื่องนี้เปิ้นก็สอนหื้อฮู้ว่า ความสวยนั้น ความงามนั้น ทำได้ง่ายนักนะ บ่เกย อัน เกย มีแค่ว่าเฮาบ่โกรธ เฮาบ่โหดบ่เกลียดนี่ก็งามแล้วเนาะ ก็งามแล้ว เนี่ย อยู่มาจ๋นเฒ่าจ๋นแก่ก็ควรจะฮู้ว่า ก๋านตี้บ่แอ่วไปโหดไปเกลียดหื้อใผเนี่ย ก็คือเคล็ดลับของความงามเนี่ย เนี่ย เปิ้นจะมีบทกลอนบทนึ่งว่า คนจะงาม งามน้ำใจใช่ใบหน้า อี้หรอ คนจะสวย สวยจรรยาใช่ตาหวาน คนจะแก่ แก่ความรู้ใช่อยู่นาน คนจะรวย รวยศีลทานใช่บ้านโต เนี่ย คนเฮามันเหมือนกั๋น สร้างบารมีมาเหมือนกั๋นน่ะเนาะ บางคนนี่งามแต๊นะ แต่บางคนก็งามตึงนอกตึงใน หมายความว่างามตึงร่างก๋ายและจิตใจ๋ แต่บางคนนั้นก็งามตังนอกแต๊ ใบหน้างาม ก่อนกำโบราณว่าหื้อก่อ คนเฒ่าว่า โอ้ ก็มันเป๋นลูกใผน่ะ งามพิลีจองกองเอ้ย กำบ่าเก่านะ บ่ใจ้กำหยาบนะหลวงนี่นะ ก็มันเป๋นลูกใผละอ่อนเต้าเนี่ย งามเป๋น งามพิลีจองกองเนี่ย เปิ้นว่าเอ้ยนะ กำบ่าเก่าเนาะ ศรัทธา แต่บางครั้งบางที คนงามนี่ก็ปากเจ็บเหมือนกั๋นนะ ศรัทธาเนาะ คนงามก็ปากเจ็บเหมือนกั๋น แต่บาง ตรงกั๋นข้ามบางคนเนี่ยบ่งามนะ ศรัทธา แต่ว่าอู้ม่วนจ๋าหวานเนี่ยก่ะ ศรัทธา เฮาผ่อนักร้องเนาะ บางคนอย่างสังทอง ศรีใสอะเนาะ สังทอง ศรีใสอะ เจ็ดงามขึ้นฮ้องเพลงจะดีเนี่ยเนาะ แล้วก็หนุ่มนาเสียงเด็ด สอนเพชร สอนสุพรรณเนี่ยเนาะ เปิ้นตดแต้มไว้นี่ แล้วก็ขึ้นฮ้องเพลงโมนเนี่ยเนาะ ฮ้องเพลงโมนน่ะ อ้าว ต่อไปเอาเรื่องตี้สองไปเลยโยมเนาะ มันมีสามสี่เรื่องกั๋นดู อันนี้เรื่องนี้นี่ ไปเถียงกับคนตี้บ่ฮู้ เถียงกับคนเหลวไหลโลเลเลาะแหละ เป๋นคนพาลเนี่ย มันตึงบ่เกิดประโยชน์หยัง วันค่ำเฮาตึงแป๊มันนะ คนตี้มันเอาเถาเก่าน่ะนะ ใผมาเถียงมันตึงแป๊ เรื่องตี้สอง มีสองคนน่ะ สองคนนี่มันทะเลาะกั๋น อู้กั๋น เดิดกั๋น ผิดกั๋นวันค่ำ คนนึ่งอู้กั๋นเรื่องบวกลบคูณหารเนาะ คนนึ่งบอกว่า อัน 3 คูณ 8 มันก็ได้ 24 3 8 24 อะเนี่ย แต่แถมคนนึ่งคนพาลว่า ไปถูกจาใด เฮียนจบหยังมานะ ไอ้นี่ มันถูกแล้ว 3 คูณ 8 ก็ได้ 21 ก้าเนี่ย เถียงกั๋นวันค่ำอะ เถียงกั๋นอยู่หั้นวันค่ำ เอ๊ะ หื้อดีนะ ตึงบ่จบบ่สิ้นสักเตื้อ ก็เลยว่า เถียงกั๋นอยู่หั้นทั้งวัน เลยไปฟ้องบัณฑิตอะ บัณฑิตนักปราชญ์เนาะ บัณฑิตฟังแล้วพิพากษาว่า เอาคนตี้บอกว่า 3 คูณ 8 เท่ากับ 24 น่ะ ไปเฆี่ยน 20 เตื้อ 20 ทีว่ะ ดู ก็ผมตอบถูกแต๊ๆ นี่ เนี่ยนะ คนตี้ตอบเท่ากับ 24 นั้นตอบถูก สวนกลับไปว่า แบบ สวนกลับไปอย่างบ่ปอใจ๋ว่า เอ๊ะ ก็หันชัดๆ ว่าอันนั้นมันเป๋นคนโง่อะ มันคิด มันบวกลบคูณหารบ่ถูกอะ มันเป๋นคนโง่อะเนาะ แล้วทำไมถึงมาลงโทษผมล่ะครับ บัณฑิตก็ตอบว่า แกไปเถียงกับคนโง่ทำไม ว่าอั้นแกไปเถียงกับเปิ้นเยียะหื้อ ตึงวันค่ำ ฮู้จักแป๊จักก๊านน่ะ ก็เท่ากับแกก็เป๋นคนโง่ ก็เลยอ่อน เอาแกเนี่ยนะไปเฆี่ยน 20 ครั้ง นี่ เรื่องนี้ก็จบลงไป นิทานเรื่องนี้เปิ้นก็สอนหื้อฮู้ว่า ก๋านตี้ไปตอบโต้เถียงกับคนตี้บ่มีเหตุบ่มีผล คนตี้บาดเจ็บนั่นก็คือตั๋วเฮาน่ะ เนี่ย คือเฮาเถียงมันแป๊ บ่ใจ้ฮะนะ เพราะว่าถึงเฮาจะมีอยู่ 10 ปากก็ต๋ามเต๊อะ มันก็บ่มีตางเถียงชนะได้กับคนตี้ว่าเหลวไหลหนึ่งปาก นี่ หนึ่งปากนะ เฮาตึงเถียงมันแป๊ อยู่มาจ๋นแก่ก็แล้วก็ควรจ๋ำไว้เนาะ ควรจ๋ำไว้ว่า อย่าไปถือสากับคนไร้สาระ อย่าไปคละเคล้ากับเรื่องเหลวไหล นะ เนี่ย เพราะว่าจะไปเถียง อย่าไปคบคนเมา อย่าไปเกาคนบ้าไอ้นะ เอาเรื่องตี้สามนี่ หลวงต๋าเนาะ หลวงต๋า หลวงพ่อดีอะกะ หลวงต๋าถามว่า เธอคิดว่าทองเม็ดหนึ่งกับ ดีกว่า หรือว่ากองดินหนึ่งกองดีกว่า นี่ กองดินกับเพชรอะ อันใดจะดีเหลือกั๋น เอาถามลูกศิษย์ดู หลวงป้อนี่นะ หลวงต๋านี่นะ ลูกศิษย์ก็ตอบว่า ทองย่อมดีกว่านะครับ หลวงลุง เอ้ยเนาะ หลวงต๋ายิ้ม แล้วก็ถามว่า แล้วเธอลองกึ๊ดผ่อลอ ถ้าเธอเป๋นเมล็ดพันธุ์พืชน่ะ เธอจะเลือกอะไร เลือกหยังเนี่ย ก็เนาะ อู้อี้นี่เนาะ ข้อยไปถามไก่ลอ ไก่เนี่ยมันปะพลอยเนาะ เม็ดนึ่ง กับข้าวโพดแหมเม็ดนึ่งเนี่ย มันจะเอาอันใด ไก่มันก็เอาข้าวโพดเหมือนกั๋นเนาะ ข้อคิดเรื่องนี้ ก็คิด ข้อคิดในโลกนี้บ่มีหยังตี้จะดีกว่า หรือว่าแย่กว่า นะ เป๋นสิ่งตี้ดีก็คือตี้เหมาะสมกับเฮาเน่อ เหมาะสมกับเฮา มีหยังพ่อง อายุเฮาก็มากแล้ว ต้องเลือกต๋ามความเหมาะสมเน่อ นะ อย่างเฮากิ๋นนะกะ เฮากิ๋นข้าวรับประทานอาหารน่ะ อันใดตี้เฮากิ๋นได้พ่อง เปิ้นต๋ำน้ำพริกมะเขือน้อนอองอะ มันมีอองมันกับอะ เขี้ยวเฮามี เขี้ยวเฮามี เอ้ยนะ ก่อนนี่แคบหมูแคบมันนี่เปิ้นกิ๋นแต่อันเติ้งมาไหนอะ หลวง นะ ตุ๊ลุงทองว่า กิ๋นเติ้งมาน่ะ ใส่กำฟัก ใส่กำฟักอะ ใส่อันเขี้ยวนะ เดี๋ยวเกี่ยวหยังก็มันเหนียวๆ ก็ข้าวหนมจ๊อกก้าเนี่ย บ่ได้โดนไอ้เวิง มันตู๋เวิง เอาเรื่องตี้สี่ไปเลยโยมนะ เกยเล่าแล้วกั๋นเนี่ย ก่ำลังมาหัวคิงเดี๋ยวนี้ นกแก้วในกรงปรารภกับอีกา ว่า นกอยู่ในภายนอกน่ะ ช่างมีอิสระเสรีภาพเสียจังเลย มีปีก มีปีกก็บินไปตางใดก็ได้หมด อีกาเอ๋ย ข้านี่คือนกแก้วอยู่ในกรง อยู่กรงคำก็ต๋ามเดิม เต่าฝุ่นห้ำในป่า ข้าจะมาอิจฉาท่านนำเหรอ น่ะ นกแก้วมาอิจฉากาว่า เพราะว่าเธอจะบินไปตางใดก็อิสระเสรีภาพ น่าอิจฉาอีกาจริงๆ ส่วนว่าอีกาก็อยู่อย่างสะดวกสบายเหมือนกับนกแก้ว แล้วทั้งสองก็เลยมาแลกเปลี่ยนสถานะกั๋น นี่ เอาอี้ดีกว่า เฮาแลกเปลี่ยนกั๋นมา แลกเปลี่ยนกั๋น อีกาเผิน เธอจุ่งมาอยู่ตี้ในกรงนี่นะ ข้าพเจ้านะจะอยู่ตังนอก แต่บินบ่กำลอยนะ จะบินไปเซาะว่าหากิ๋นกำลอยนะ อีกานี่มันเป๋นคนดำ มันจะเป๋นตั๋วดำน่ะเนาะ ก็เข้าไปอยู่ในกรงกะ อยู่ในกรงก็ นกแก้วขุนทองก็บินออกตังนอกกะ เอ้า ใผจะอยู่รอด นกก๋า ก๋ามันมาอยู่ในหั้น มันก๋ามันดำนี่เนาะ เจ้าของเปิ้นฮักแต๊เหมาะ ก็เลยบ่หื้อเข้าห้องน้ำ ก๋าก็อดต๋าย ก๋าก็อดต๋าย หลวงก็ นกแก้วเหรอ นกแก้วได้ฮับเสรีภาพแต๊ๆ นะ แต่เกยอยู่กิ๋นอย่างสุขสบาย มีเอาข้าวป๋าอาหารเปิ้นมาป้อนกิ๋นเถิงในกรง ก็บ่สามารถตี้จะอยู่รอดได้ เพราะโดยลำพังนะ สุดท้ายก็เลยหิวต๋าย นี่ เรื่องนี้ก็จบลงไป ศรัทธาเอ๋ย ยังมันจะเหมือนใจ๋ดั่งใจ๋เฮา มันตึงเหมือนอะนะ นิทานเรื่องนี้ก็สอนหื้อฮู้ว่า อย่าไปอิจฉาความสุขของผู้อื่นเลย สิ่งนั้นอาจจะบ่เหมาะสมกับเฮาก็ว่าได้ นี่ เมื่อแก่ลงแล้วก็อย่าทำตั๋วไปเทียบกับคนอื่นเขานะ มีความสุขต๋ามสภาพของเฮานั่นแหละ ดีตี้สุดในโลก นี่ เอาเรื่องตี้ห้าไปเลย เรื่องนี้ก็บ่ม่วนสักเต้าใดนะ เรื่องตี้ห้านี่ ครูคนนึ่งเนาะ เปิ้นสอนละอ่อนนักเรียน แล้วก็เปิ้นถามนักเรียนว่า อยากจะต้มน้ำก๋านึ่งเนี่ย น้ำก๋านึ่งก็น้ำตี้เฮาเอาอันชงกาแฟกั๋นเนาะ อันน้ำมันนักล้ำไปอะ ปอจะติ๋มก๋าแล้วนี่นะ แต่ว่าฟืนหรือว่าโหลน่ะมันมีหน่อย โหลมีกึ่งเดียวก็แต่ ทำอย่างใดดีนักเรียน ลองแก้ปัญหาลอน่ะ นักเรียนก็จ้วยกั๋นตอบว่า ก็ไปอย่างเนี้ย เฮาก็รีบไปเซาะหาฟืนหาโหลมากะ เฮาไปเซาะหาฟืนหาโหลกะ หรือว่าไปยืมโหลของเขามา หรือว่าไปซื้อมาก็ได้ ครูก็เลยอู้ขึ้นว่า ทำไมเธอยังบ่เทน้ำออกให้สักกึ่งก๋า มันนักล้ำไปอะ เทออกให้กึ่งนึ่งก๋าให้น่ะ ก็เรื่องนี้ก็จบข่าวเลยอะ แต่แน่นอน นิทานเรื่องนี้สอนหื้อฮู้ว่า มีหยังตี้มันจะสมปรารถนาเฮาได้ทั้งหมดเน่อนะ ก๋านยอมเสียไปพ่อง ก็เป๋นก๋านได้มาเช่นกั๋น นี่ ทั้งๆ ตี้ว่าน่ะ ตี้เฮาจะได้ไปยืมโหล ไปซื้อโหลมาแถม แต่เฮาทิ้งของเฮาไป เฮาทิ้งของเฮาไปพ่อง เนี่ย ก็ได้มา หื้อมันเสมอสมดุลกั๋นเนาะ เมื่ออายุนักขึ้น แรงก๋าย แรงสมอง ก็จะจ๋ำกัดเน่อ เมื่อสละไปพ่อง ก็ยังได้ฮับความสุขต๋ามอัตภาพ ต๋ามสภาพ เพราะบ่มีอะหยังจะอยู่กับเฮาตลอดไปนะ ทั้งความตุ๊กข์และความสุข สุขมันอยู่เฮาตวยเฮาเหมือนกั๋น ตุ๊กข์มาสุขก็ไป สุขมันอยู่ตวยเฮาเหมือนกั๋น ตุ๊กข์มาสุขก็ไป เอี้ยนะ อันนี้คือความหื้อสำคัญอย่างเข้าใจ๋มันเนาะ เฮาเข้าใจ๋มันเน่อ สภาพนะ ศรัทธาญาติโยมตังหลาย เรื่องนี้ก็จบลงไปเนาะ ตุ๊ลุงก็มีแหมนะ มีอันนี้มาอู้มาจ๋าหื้อศรัทธาญาติโยมตังหลายแถม มีข้อคิดเตือนอกเตือนใจ๋ ทีแรกก็ว่าจะเซาะธรรมตุ๊อุ้ยมาเตสน์แตนสักกำ พูกเจ๊ายังมีอยู่ เนาะ เอี้ย มันก็ มันถี่นะ ไปซ้ำเติมตุ๊ลุงก็กึ๊ดในมันได้ในเหมือนกั๋นน่ะเนาะ เอา อันนี้เอาก๋ำลังใจ๋กำเนาะ เอาก๋ำลังใจ๋ เรื่องก๋ำลังใจ๋นี่สำคัญนะ ศรัทธาญาติโยม ก๋ำลังใจ๋บ่ดี ก๋ำลังก๋ายก็บ่ดีนะ เฮาต้องมีก๋ำลังใจ๋หื้อกั๋น บ่ว่าจะเป๋นคนข้างเคียง ข้างบ้าน ฮิมบ้านเฮาเนี่ย มีตกตุ๊กข์ได้ยาก เฮาจ้วยได้ คือจ้วยต้องไปหื้อก๋ำลังใจ๋ก้า มีเบ้หอยเงินคำไปจ้วยเปิ้นก้า หรือว่าเฮาเอาพลังกำอู้กำจ๋าไปปลอบประโลม ไปปลอบใจ๋เปิ้นนะ ไปปลอบเปิ้น ก็หื้อเปิ้นน่ะอดทนเอาอย่างอั้นอย่างอี้ ก็หมายความว่าเฮาไปหื้อก๋ำลังจิตก๋ำลังใจ๋กั๋นเนาะ ศรัทธาญาติโยมตังหลาย ก๋ำลังใจ๋เป๋นพลังของชีวิตนี่ ก๋ำลังใจ๋ถือว่าเป๋นสิ่งตี้สำคัญมากอย่างนึ่งในก๋านดำเนินชีวิตเนาะ ก๋ำลังใจ๋ก็เป๋นเหมือนกับพลังอย่างนึ่งตี้ทำหื้อเฮามีความหวัง มีความฝัน มีความอดทน ต้องต่อสู้กับปัญหาอุปสรรคนานาต่างๆ ในก๋านดำเนินชีวิตนะ จ๋นทำหื้อเฮาเนี่ยประสบความสำเร็จได้ ตั๋วเฮาเองต้องก๋านก๋ำลังใจ๋จากคนอื่น แล้วก็คนอื่นๆ นั้นก็ต้องก๋านก๋ำลังใจ๋จากเฮาเหมือนกั๋น นี่ ก๋านตี้เฮาหื้อก๋ำลังใจ๋ซึ่งกั๋นและกั๋นก็สามารถทำได้ง่ายๆ เน่อ นะ โดยตี้ว่าโทรศัพท์มา อันใจ้แหละ อันนี้มันรายก๋านนี่ โดยตี้ว่าหื้อบ่ต้องเสียเงินเสียทองสักบาทเดียวก็ได้นะ ก๋านจ้วยเหลือในสิ่งตี้เฮาจ้วยเหลือบ่ได้นะ ตี้เฮาจ้วยเหลือได้ แต่ว่าบ่นิ่งดูดาย บ่นิ่งดูดาย ก๋านหื้อก๋ำลังใจ๋เป๋นกิริยาอาก๋าน หันอกหันใจ๋กั๋นดูเนาะ หันอกหันใจ๋ผ่อด้วยสายต๋าตี้อินดูนะ บ่ใจ้เย่อหยิ่งนะ บ่ใจ้เยาะเย้ยนะ อันนี้ผ่อด้วยความอินดู หันอกหันใจ๋ เข้าใจ๋ เอื้ออาทรเนาะ เนาะ ศรัทธาเนาะ อันตี้เฮาไปหันเปิ้นเนี่ย ตกตุ๊กข์ได้ยากใน อันนี้ก็ต๋ามเต๊อะเนาะ ในตี้ว่าเปิ้นไปอัน ก๋างฮ้องต้องเวงกา ซำเตื้อก็เปิ้นมีก้ารถก้าลาปีกา ไอ้นั่นก็อินดูเปิ้นนะ หรือว่าเปิ้นเจ็บป่วยเมื่อยไข้ ไปหันตี้ในโฮงยุกโฮงยา ศรัทธาเอ๋ย นะ ก็หันอกหันใจ๋ แล้วก็หื้อก๋ำลังใจ๋ ก๋านอู้จ๋านี่ก็เข้าใจ๋เขาตวยนะ ปิ๊นโหงปิ๊นใยหวังดี แสดงออกเถิงความจริงอกจริงใจ๋เน่อ นะ ขอหื้อต้านน่ะ ขอหื้อต้านตังหลายจุ่งผ่อรอบๆ ตั๋วเฮา ว่ามีใผพ่อง แล้วเฮาได้หื้อก๋ำลังใจ๋กับเขาเหล่านั้นหรือไม่ นะ ป้อแม่ ปี้น้อง ครูบาอาจ๋ารย์ ญาติมิตร บริวารญาติมิตร แม้แต่สัตว์ติรัจฉานก็เหมือนกั๋นว่า ศรัทธาเปิ้นว่านะ หากต้านยังบ่ได้ทำนะ หากว่าต้านยังบ่ได้ทำในสิ่งเหล่านี้ ขอจงรีบทำก่อนตี้เฮาจะบ่มีโอกาสตี้จะทำสิ่งเหล่านี้ได้นะ เฮาก็จะได้บ่ต้องเสียใจ๋ปายหลัง เสียดายในสิ่งตี้เฮาอู้ไปได้นะ ทำได้ แต่เฮาบ่ทำเนี่ย ตี้เฮาหื้อก๋ำลังใจ๋เปิ้นหื้อหน่อยนึ่ง จ้วยเหลือเปิ้นหื้อหน่อยนึ่งเนี่ย โดยน้ำเลียงเสียงปากเฮาไปปลอบอกปลอบใจ๋เนี่ย ทั้งตี้เฮาทำได้มีโอกาสเต็มตี้ หรือว่าสามารถตี้จะสร้างโอกาส สามารถตี้จะจ้วยเหลือแก้ไขสิ่งผิดพลาดได้ แต่เฮากลับเฉยเมยอะนะ เฉยเมยหรือว่าบ่เต็มอกเต็มใจ๋ บ่เต็มตี้ จ้วยบ่เต็มตี้กับสิ่งเหล่านั้นก็น่าเสียดายเน่อ ศรัทธา บ้านใก้เรือนเคียงกั๋น จ้วยเหลือเฟื่อฟายซึ่งกั๋นและกั๋นกา ศรัทธาญาติโยม ซำเตื้อเนี่ย ศรัทธา เอาอันครูบาอาจ๋ารย์เนี่ยเป๋นผู้นำนะ ศรัทธานะ ผ่อเป๋นตั๋วอย่าง ครูบาอาจ๋ารย์พระสงฆ์องค์สังฆเจ้านี่ถือว่าเป๋นรัตนะดวงตี้สาม เวลาว่าญาติโยมครอบครัวใดตกตุ๊กข์ได้ยาก ไฟไหม้ไต่ลามก็ดีเนาะ อยู่ใก้ฝั่งแม่น้ำก้า น้ำทุน้ำถาก ถนนปังต๋าฝั่งโยชน์ก็ดี เปิ้นตกตุ๊กข์ได้ยาก เฮาไปจ้วยเปิ้น ไฟไหม้หอไหม้เฮือนเปิ้น เอาละ เปิ้นจะโลมโตก่อนละ ครูบาอาจ๋ารย์เปิ้นจะบอกก่อนละ เลขาจะโทรละ เฮาจะไปอันสงเคราะห์เน่อ เปิ้นประสบอัคคีภัยไฟไหม้เน่อ นี่นะ ใผมีหยัง สบู่ ยาสีฟัน ผ้าห่ม โคใบ มีพัดลมก้า มีหยังต่างๆ เอาไปเจาะไปฮอมกั๋นเน่อ นี่นะ เฮาจะไปสงเคราะห์เปิ้น ปุดโธ่ ก็ในตำบลนั้นน่ะ อำเภอนั้นน่ะ ได้จะหลายก๋องกุก๋องโกศ ศรัทธาญาติโยมนะ สตางค์ก็ได้ ของก็ได้ แต่ว่าอย่างว่าเน่อ น้ำค่อมมาตึมติ๋มไหนี่เนาะ แป๋งหอแป๋งเฮือนตึงหลังก็ไฟไหม้ แต่ว่าอันนี้เปิ้นแสดงน้ำจิตน้ำใจ๋ ไปปอก็ไปหื้อก๋ำลังใจ๋ตวย นี่ ศรัทธาญาติโยมตังหลาย ใผก็บ่ใค่หื้อมันเกิดเลยอันไฟนี่นะ ยามแล้งยามอี้ซ้ำฮ้าย ศรัทธา ตุ๊ลุงผ่อไปตางก๋างตุงก๋างนาก็มาเป๋นโหงกองเฟิงแต่เน่อ เป๋นเปียววิดๆ นะ กั๋วไฟไหม้นั่นแหละเนาะ แล้วก็เนี่ย ต้องจ้วยเหลือกั๋นเนี่ย คณะสงฆ์เนี่ย เปิ้นก็บ่ใจ้ละ บ่ใจ้นิ่งดูดาย ญาติโยมเฮากิ๋นข้าวเปิ้นตึงวันตึงวันเนาะ ถือว่าเป๋นครอบครัวเดียวกั๋นนะ ก็ไปสงเคราะห์บ้านใต้บ้านเหนือ ประสบอัคคีภัยก้า น้ำท่วม อุทกภัยก้าเนี่ย ต้องจ้วยกั๋นนะ ศรัทธา พระสงฆ์เนี่ยเป๋นผู้นำตี้ดีกำแล้วเนาะ เมื่อก่อนนี่ ศรัทธา กับเปิ้นตกตุ๊กข์ได้ยากแต๊ๆ นะ เปิ้นหลอนตอด หลอนตอด คือหมายความว่าเปิ้นมีอันจะกิ๋นแต๊ๆ ก่อนนี้เปิ้นตุ๊กตุ้มได้กิ๋นแต๊นะ ศรัทธานะ ตุ๊ลุงยังหันเนี่ย ปี้อันน้อยนะ เปิ้นเอียกอะ ป้อหลวงเปิ้นได้เข้าใจ๋ ตุ๊หลวงเปิ้นได้เข้าใจ๋ เปิ้นจะดักไว้ปรึกษาหารือกั๋น ใผมีข้าวสารเอามาฮอมกั๋น คนจอกคนลิดกั๋นอี้นะ แล้วก็มีสตุ้งสตางค์พ่องละ ค่ำมาเปิ้นไป เปิ้นไปค่ำนะ ก่อนจะมีไฟฟ้าหรอก เอาไปเถิงหั้นแล้วบ่ ก็ไก่แล้วก็ต้มต้ำต้มต้ำนี่ เปิ้นจิ้มทบกั๋นก็มีนะ เย้ย คนเฒ่าตกใจ๋กั๋นหมด ไปเถิงก็ปวดโต้ เดี๋ยวนี้ก็มาสงเคราะห์อันนี้ก่ะ เปิ้นก็เอาของไปมอบ ปวดโต้ เจ้าหอเจ้าเฮือนนั้นไห้กั๋นนะ ศรัทธา เปิ้นเกิดความปีติ ใผก็ไห้มา เป๋นตุ๊ลุง ตุ๊ลุงก็จะไห้เหมือนกั๋นแหละเนาะ มันเกิดความปีตินะว่า โอ้ เป๋นว่าคนเฮานี่มันทิ้งกั๋น บ่ละกั๋น หันอกหันใจ๋ซึ่งกั๋นและกั๋น อันเนี้ยน้ำจิตน้ำใจ๋เนาะ น้ำใจ๋ของคนเฮาเนี่ยมันหลั่งไหล เพราะว่าผ่อลอ ว่าคนไทยอะ เวลาน้ำท่วมกั๋นอย่างเงี้ย เปิ้นจ้วยกั๋น โด ข้าวสอบก้า ข้าวสารก้าเนี่ย จ้วยกั๋นนี่ กั๋นน้ำท่วมก้า ไฟไหม้ก้า ตกอัคคีภัยต่างๆ อันเนี้ยนะ ศรัทธา ก่อนเปิ้นหลอนตอดเน่อนะ ยังบ่จบเตอ ก๋านแสดงออกทางก๋ายบางครั้งก็ทำได้เล็กๆ น้อยๆ นะ ในก๋านจ้วยเหลือก๋ายเป๋นพลังตี้มีคุณค่าจดจ๋ำบ่ลืม นี่ ก่อหื้อเกิดคุณค่าตี้ยิ่งใหญ่ต๋ามมา นี่ ก๋านแสดงออกทางวาจ๋า เนี่ย ก๋านอู้ก๋านจ๋าเนี่ย ศรัทธา นะ กำอู้กำจ๋าบางกำนี่สั้นๆ นะ กำสั้นๆ แต่ว่าลึกซึ้งกิ๋นอกกิ๋นใจ๋ นี่ เป๋นข้อคิดตี้ดี แล้วก็เป๋นก๋ำลังจิตก๋ำลังใจ๋ มีพลัง มีคุณค่า นำปาหื้อเกิดความตั้งใจ๋ ความอดทน นี่ ก๋านแสดงออกเถิงความฮู้สึกจากจิตจากใจ๋ตี้ดีงาม จริงใจ๋ บริสุทธิ์ใจ๋ เป๋นแบบอย่างตางความฮู้สึก ระลึกนึกเถิงความอบอุ่น หรือว่าเป๋นแรงบันดาลใจ๋ ศรัทธา นะ เป๋นแรงบันดาลใจ๋ ก๋านจ้วยเหลืออู้คุยนะ จ้วยเหลือกั๋น กึ๊ดว่าเฮาทำได้ อู้ได้ คงมีผลนะ บ่มากก็น้อย บ่เจอลองทำผ่อ อี้นะ เปิ้นว่านะ บ่เจอก็ลองทำผ่อ แล้วเฮาจะฮู้ว่าเรื่องเล็กๆ น้อยๆ เนี่ย มันเป๋นเรื่องสำคัญ แล้วก็มีคุณค่ามากมายสำหรับบางคนเนาะ เปิ้นตกตุ๊กข์ได้ยากเนาะ สมมุตินะ เฮาไปแสดงตนแสดงโต ลองไปอู้กับเปิ้นแล้วเนาะ ป้อมีหยังหื้อผมจ้วยบอกนะครับเน่อ เนี่ย ผมยินดีจ้วยป้อเน่อ เนี่ย ฮักษาสุขภาพเน่อป้อครับนะ ผมเป๋นห่วงป้อนะ เนี่ย ปุถุมว่าอีกมันก็ปุถุเนาะ แล้วก็บ่ต้องห่วงเน่อ บ่ต้องเกรงใจ๋เน่อ ไอ้นะ ผมจะจ้วยป้อนะ ผมจะจ้วยแม่นะ ไอ้นะ ผมจะจ้วยเหลือเต๋มตี้ วิดขาดเหลือหยังบอก เนี่ย ปุถุ เมื่อมันได้อันนั้น มันเกิดความปลาบปลื้มปีติยินดีเนาะ ได้ยินข่าวผมก็บ่สบายใจ๋นะ ขอเถอะ ขอหื้อหายเร็วๆ เน่อนะครับ เน่อป้อเน่อ นะ สมมุติว่าเปิ้นเจ็บไข้ได้พยาธิเนาะ ไปอยู่โฮงยุกโฮงยาอี้นะ โอ้ ขอเป๋นก๋ำลังใจ๋นะ โอ้ วันนี้อย่างนั้นหน้าต๋าเป่งลึงแต๊ หน้าหมดต๋าใสฮอ ยิ้มแย้มแจ่มใส หน้าแดงแสงเหื่อม พูกนี่เฮ้ย ได้ออกโฮงยาแล้วนี่ป้อ บุตรมันใจ๋ดีอะ อยู่โฮงยามันใจ้โมนนี่ ขนาดเฮาไปเฝ้าเปิ้นก็มันใจ้โมนเนี่ย โอ้ ป้อนี่หายโวยได้ก็ได้ เติมน้ำเกลือก็ เนี่ย ฉีดยาให้เนาะ เนี่ย แล้วกำไปแล้วมันจางอู้แล้ว ปุถุ เนี่ยหน้าหมอนซอกตอกบ่า ผมว่าหันมาหลายล้านแล้ว หมด 3 วันนึง อี้นี่ใจ๋ตกเลยอะ ตี้ว่าอย่างนั้นเนาะ โอ้ หน้าหมอนซอกตอกนี้ อี้นะ หันมาหลายล้านแล้วเว้ย เพราะว่ามือก๋ำลังใจ๋กำเหลวเนี่ย นานก็ได้ นะ อดทนนะครับเน่อ วันนึ่งต้องเป๋นวันของเฮาเน่อ นะ อดทนไว้ เรื่องแค่นี้ ไปมีปัญหา เรื่องใหญ่กว่านี้ เฮาก็ยังเจอมาแล้วป้อ ใจ๋เย็นๆ เนี่ย มันได้ใจ๋นะ ศรัทธา เรื่องเล็กน้อยบ่อี้ ปัญหาบ่อี้ ปุถุ เรื่องใหญ่กว่านี้ยังมี เฮายังจัดก๋านได้มาหมดแล้ว เนี่ย เฮายังแก้ไขปัญหาได้หมดแล้ว ป้อบ่ต้องเป๋นห่วงเน่อ เนี่ย เอาอะ ป้อจะเอาก็ผมจะจ้วยนะ ป้อจะเอาแต๊ผมจะจ้วยอู้จ้วยจ๋านะ มีหยังบอกหื้อผมนี่นะ ผมหันใจ๋ บ่มั่นใจ๋ป้อแต๊ๆ เนี่ย ปะโธ่ มาอิ่มได้เนี่ย มันก็ตึงบ่โธ่ ป๋าปื้มปีติยินดีแต๊ๆ ลุงเอ๋ย แล้วเฮาต้องเป๋นมิตรกับคนอื่นตวยนะ บ่ใจ้ว่าเฮาเนี่ย เย่อหยิ่งผยอง นี่ มันจ้วยเหลือสังคมแล้วก็อันมันได้ใจ๋ เวลาเฮาตกตุ๊กข์ได้ยากมาเนี่ย เอาแล้ว โอ้โธ่ หือ เนี่ย หือ ฉิบหายแล้วหั่น ก็มันเหลือคนซ้ำเนาะ เนี่ย มันจ้วยเหลือสังคมอะ เปิ้นกิ๋น กิ๋น เปิ้นตาน ตาน มันขี้มันเยี่ยวอะ มันว่าบ่ดู อันนั้นก็เฮาอยู่ตวยกั๋นเป๋นสังคม สามคนขึ้นไปเปิ้นว่าสังคมนั่นน่ะ จ้วยเหลือเฟื่อฟายกั๋นเน่อ ศรัทธาญาติโยมตังหลายเนาะ เฮาต้องมีความเป๋นอันนึ่งอันเดียวกั๋น จ้วยกั๋น เฮาอย่าผ่อหยังเต๊อะ สมาคมหยังต่างๆ น่ะ ครูเปิ้นก็จ้วยครูนะ เวลาครูเปิ้นตกตุ๊กข์ได้ยาก ครอบครัวใดน่ะ ครูเปิ้นก็จ้วยครู ตุ๊เจ้าเปิ้นก็จ้วยตุ๊เจ้านะ น้ำใจ๋ตุ๊เจ้า เวลาตุ๊เจ้าก้าเกิดอาพาธก้าอย่างใดอย่างนึ่งอะ เปิ้นก็ไปหื้อก๋ำลังใจ๋กั๋นเนาะ แม้นว่าตำรวจทหารหยังก็ต๋าม อันนึ่งสายใดสายนั้น ตึงเป๋นก๋ำลังจิตก๋ำลังใจ๋ จะไปละจะไปขวางกั๋นเน่อ เป๋นก๋ำลังจิตก๋ำลังใจ๋นี่สำคัญนะ ศรัทธาญาติโยมตังหลาย อย่างตุ๊ลุงเขาเนี่ย ออกรายก๋านน่ะ โอ้ เป๋นก๋ำลังใจ๋หื้อเน่อ อันนี้เฮาก็ใจ๋ดีอันนี้เนาะ ศรัทธา เนาะ เข้าเนี่ยกะ โอ้ ก๋ำลังใจ๋ล้นเหลือเนาะ โอ้ มันถาเว้ย ตั๋วย่างให้เด้อ ใจ๋ตกเลยเนาะ นะ ก็ว่ากั๋นไปเน่อ ศรัทธาญาติโยม อันนี้อู้เถิงเรื่องก๋ำลังใจ๋ จากใผน้อเนาะ จากศรัทธานั่นแหละ ก็เดียวกั๋นเน่อ เอานี่มาว่าแถมกำนึ่งก่อน ศรัทธาญาติโยมตังหลาย โอ้ ตกไปแล้วหั่น โอ้ แว่นต๋าตก ก็เนี่ย ศรัทธาญาติโยมเนาะ ตุ๊ลุงก็เฝ้าเสาฮับนโยบาย อาจ๋ารย์พระครูเปิ้นไปงานพระราชทานเพลิงศพปู๊นวัดแม่ปาน ไปเป๋นตั๋วแทนคืนสีขาวเฮา นี่ก็เป๋นก๋านไปหื้อก๋ำลังใจ๋นะ จ้วยเหลือสังคม ดูศรัทธาญาติโยมตังหลาย ไปจ้วยเหลือสังคม อย่างตุ๊ลุงเปิ้นบอกมานะ ตุ๊ลุงชอบไปขนาดแหละ งานไหนงานนั้น บ่ว่าจะเป๋นงานประเวณีก้า งานศพครูบาก้า ไปบ่ใจ้ว่าหวังอามิสสินจ้างหยังนะ ก๋านไปเนี่ยไปโดยจิตโดยใจ๋ มันโมน มันขี้ไปจ้วยเปิ้นน่ะ งานเข้ากงเข้ากรรมก้าหยังก้าเนี่ย ก๋านเปิ้นถือว่าเฮามีตางตี้จะจ้วยเปิ้นได้ เฮาไปเนาะ เอานี่ เอาเรื่องวัดให้กำนึ่งบ่ เอาเรื่องใด เอาเรื่องตานให้กำก่อนเนาะ สังคหวัตถุ สังคหวัตถุธรรมมันมีหยังพ่อง มันมีอยู่สี่อย่างด้วยกั๋นนะศรัทธา ตาน ตานคือก๋านแบ่งให้ ก๋านแบ่งปันนะศรัทธาเน่อ เฮาแบ่งปันหื้อคนตี้เปิ้นยากไร้เข็ญใจ๋ นี่ก็ถือว่าตานนะ แล้วก็สอง ปิยวาจานะ ก๋านเจรจาผูกจิตผูกใจ๋ คือผูกจิตผูกใจ๋อย่างเอ๊ะ ก็หื้อก๋ำลังใจ๋กั๋นนี่ก็ ปิยวาจา อู้ม่วนจ๋าหวานเนาะ อย่างป้อก๊าแม่ขายเนี่ย ปะโต้ เปิ้นขายข้าวของดีเนี่ย เปิ้นอู้ม่วนน่ะ เปิ้นระงับกิเลสบ่หื้อแม่นออกมาน่ะ ปะโต้ ซ้ำเตอเนี่ย ปะโต้ ลูกก๊านี่ต่อแล้วต่อแหมอยู่หั้นเนาะ เปิ้นก็ โอ้ ต๋อนนั้นนี่ เนาะ ไปหมู่กับใผ อันนี้เต้าใดเจ้า อันนี้ 100 อะ 20 นึงได้ก่อนน่ะ ดู มันบ่ใจ้ก๋า เปิ้นก๋าเปิ้นเป๋น 100 มาต่อ 20 เนาะ อ้าว สาม อัตถจริยา แปลว่าหยังหลวง อัตถจริยา บำเพ็ญประโยชน์ต่อส่วนรวม เนี่ย เฮาอยู่ในสังคมเดียวกั๋น ต้องจ้วยกั๋นนะหลวงเนาะ จ้วยกั๋น มีความอันหยังก็ต๋ามเนาะ เวลาอย่างเนี้ย ก๋านปิ๋นก๋านต๋าย เฮาต้องจ้วยกั๋น แต่ก่อนนี่ ศรัทธา แต่บางที บางตี้บางแห่งยังมีอยู่นะ เฉพาะถิ่น เวลางานศพขาวดำมีเกิดขึ้นในหมู่บ้านเปิ้นก็ดี เปิ้นจะฮอมตังข้าวสารตังโหลดูนะ แต่บางตี้นะ แต่บางตี้ก็มี เปิ้นฮอมตังข้าวสารก้าโหลก้าหยังก้าเอ๊ะนะ เปิ้นเอาหยังไปเจาะไปฮอม เอาเลี้ยงสู่จู้กั๋น ว่าข้าวสาร ผักไม้ ไส้เคือ ไม้เคือ เฮือด่างต่างๆ เนี่ย เปิ้นจ้วยโล อันนี้ก็เป๋นก๋านลดต้นทุนนะ ของงานศพนี่นะ ศรัทธา มันบ่ใจ้เสี้ยงหน่อยๆ เนาะ นะ มันเสี้ยงเป๋นระดับแสนขึ้นไปน่ะ เพราะว่างานศพครูบาเนี่ย กำเนี่ย ศรัทธาน่ะ ต้องใจ๊เงินเป๋นล้านนะ เป๋นล้านเลยทีเดียว เฮาว่าตี้ อย่างเฮา ตุ๊ลุงไปจ้วยงานศพครูบา ครูบาแก้วเนาะ ตี้วัดแพะโป่งนะ ก็กาปราสาทสร้อยเวชยนต์ นกหัสดีลิงค์น่ะ 280,000 แล้วดู ดอกตังลุ่มยังว่าด้วยอะ 280,000 แล้วไอ้ดู เออ ก็ของเผาไอ้ดู พ่องก็ว่า อ้าว ยังแต๊ยังว่ามันเลยตุ๊ เออ ของเผาอะ โอ้ ก็เปิ้นปู๋จาศีลธรรมกรรมฐานครูบา ก็กึ๊ดว่าครูบาเปิ้นอยู่ตางไหนตางบ่ บ่ใจ้คนบ้านเฮาอะเนาะ เปิ้นมาแป๋งวิหารหลังนึ่ง แป๋งเสี้ยงตะฮือ เป๋นถูกกี่ล้านปู้นนี่ เป๋น 10 ล้าน เดี๋ยวนี้เนาะ ยังไม่พอหรอก มอก 10 ล้านไปรอแล้ว ปะโถ ปูนนี่ถุงตะฮือเนาะ เออ กาคนงานเนี่ยนะ ดู สลากเก๊านี่วันนึ่ง 500 มันเอาก้าเนาะ แต่ครูบาเปิ้นแป๋งหมดอะ แป๋งขุดน้ำบ่อ ก่อศาลา แป๋งก๋ำแปง แป๋งวัดแป๋งวาเหิงๆ ตี้เปิ้นมาตานนี่ก็บุญครูบาโลเนาะ บุญครูบาเนี่ย เขาอันงาน อันกฐินผ้าป่าเนี่ย เปิ้นมาตานครูบาไปดูเนาะ เนี่ยนะ ศรัทธาญาติโยม บำเพ็ญประโยชน์ต่อส่วนรวม ข้อตี้สี่โยม ข้อตี้สี่ สมานัตตตา วางตนวางโต วางตนวางโตเสมอเปิ้นนะ คือทำโต วางตนวางโตเสมอเหมาะสมกับเปิ้น บ่ใจ้ว่าเฮามี เป๋นคนตุ๊กข์นะ แล้วก็ไปทำโตเป๋นคนมี บ่ได้ อันนี้คือสังคหวัตถุธรรมนะ มีตาน คือการแบ่งปัน หนึ่ง สอง ปิยวาจา เจรจาผูกใจ๋ ถูกใจ๋ สาม อัตถจริยา บำเพ็ญประโยชน์ต่อสังคมส่วนรวมเนาะ สี่ สมานัตตตา คือความเสมอตนกับปี้น้องจาวบ้าน ทำตั๋วเหมาะสมเนาะ เออ อันนี้ก็เป๋นข้อคิดเนาะ กำเดียวก่อน ชั่วโมงตี้สองจะว่าเรื่องวัดได้กำ เอาเก้าวัดได้กำ นี่กำแม่เพ็ญ อันนี้ก็ติ๊กไว้นี่แล้วเหมือนกั๋นนะ นี่ อี้ดู ต๋อนนี้ไปเหลือแถม 10 นาทีนะ ตุ๊ลุงก่อนจะลา ก่อนจะลาคืนปอดมนี่ ตุ๊ลุงก็จะได้เช็คคืนนิดหน่อยเนาะ ก็เรียกว่าเปิ้นแล้วปอดมแล้ว คนอื่นเปิ้นบ่ได้ฟัง บ่ได้โทรนี่เนาะ ลองโทรกั๋นมาผ่อเนาะ ตุ๊ลุงจะเปิดสายสักสามสี่สาย ก็เดี๋ยวก็จะได้พักเบรกแค่หน่อยนึ่งนะ แต่ถ้าเมื่อเจ๊านี่บ่ได้พักเนาะ ตี๋ตั๋วโหลดเลย แต่ว่าอันนี้เฮาต้องขอบคุณ ขอบคุณตางคืนปอดมบ้านทุ่งเรดิโอ ตี้เปิ้นถวายเวลามา เป๋นเวลา 1 ชั่วโมงนะ เถิง 4 โมงเฮาก็จะได้ยอบยั้ง เจริญปอนโยม เอ้า ไหว้สาเจ้าตุ๊ลุง แม่อมรนะ เจ้า แม่ฟังอยู่ โอ้ เปิ้นตานตอดก็ แม่ก็ได้ทำเหมือนกั๋นเนาะ เออ โอ้ มี ฮู้อยู่เนาะ แต่เอาไปตอดตี้วัดตี้อันตุ๊ปี้กะ 2-3 ปี๋ตั้งเป๋นโควิดนี่บ่ได้เยียะกั๋นตุ๊ลุง อ๋อ เฮาก็ไปต๋อนแลง เอาแป๋งต้นขึ้นไปอย่างตุ๊ลุงว่า นั้นถูกเหรอ เออ แม่นๆ แป๋งต้นแม่นอะ เมื่อก่อน แป๋งต้นขึ้นไป แล้วก็เอาปะทบไปเนาะ เอาไปไว้ตี้มืดๆ นั่นน่ะ เออ จิ เอาขึ้นไป คนสองคนเขาไปจิปะทบ คือเปิ้นสะดุ้งเอี้ย เออ เออ สะดุ้งก็คือได้บุญ เปิ้นว่า เออ เปิ้นว่าเปิ้นมาฮับ เปิ้นว่าเฮาได้อานิสงส์นัก เปิ้นว่าอี้เด้อ คนเฮานะ ก็เลยเยียะต๋ามนั้นกั๋น แล้วก็เยียะแล้วไข้ออก เหมือนนึกว่าจุ๊บเรา เปิ้นก็สะดุ้งได้กับเปิ้นว่านะ โอ้ย สั่นก็นึกว่าเปิ้นมาอะหยังก้าอี้นะ เปิ้นมาฮบมาฆ่าอะหยังก้า คนเฒ่าเขาว่ากั๋นตุ๊เจ้าสะดุ้งตะหื้อได้บุญด้านวะ เออ เปิ้นว่าอัน จะเอาหัวใจ๋วาย คนเฒ่าก่อนว่านะ ตานตอด หลอนตอด เปิ้นว่าอี้โด นั่นน่ะ หลอนตอด เออ ก็เยียะ เยียะกั๋นมาเนาะ ได้เยียะกั๋นได้ปี๋สองปี๋ เนี่ย ได้ 2 ปี๋เต็มกั๋นนะ โจคนเฒ่าแก่มันขึ้นดอยเนาะ ใผขึ้นดอยบ่ใค่ได้ เอ๊ะ เอ๊ะกะ แต่เตียวเนาะ ขึ้นรถ ก็ดี เปิ้นบอกอะหยังดีก็เยียะกั๋นไป อย่างตุ๊ลุงอู้หื้อฟัง เอ๊ะกะ แม่นน่ะ มาเริ่มต้นเยียะกั๋น เอ๊ะกะ ก็ดีเก่า ลุงพ่นมาอู้มาอะหยังกั๋นฟัง ก็ได้ฮู้กั๋น ฟื้นฟู เดี๋ยวโอกาสดีๆ ก็จะเยียะอยู่เนาะ ก็มาเยียะตางดอยน้อย ปี้พ่องเรา บ่เป๋นหยัง เออ ก็อันนั้นซ้ำไก๋ หรือขึ้นดอยนี่โจเอาเป๋นผืดเป๋นเหนียวเหมือนกั๋นนะ มันหม้อเหมือนตั๋วเก่า แม่นละ ว่าหลิ้นได้เนอะ สัก 10 ป๋าย ก็ขึ้นไปก็พอดีอยู่ ก็เป๋นม่วนกั๋นนี่กั๋นนะ ตุ๊ลุง แม่นละ ได้ไปสักกำ ตั๋ววัดท่าดอยแก้วนี่นะ เออ ดอยคังน่ะ สุมานะ บ่เขียนดอยแก้ว เจ้า เจ้า ดอยคัง ดอยคัง เออ วันพูกก็ วันฮือก็มีจะลอง ปอยน้อยเหมือนกั๋นนะ ตังดอนชัยจะได้ไปเอาแห่ขุตานเหมือนกั๋นนะ ตุ๊ลุง ดีครับ แห่ขุตานไปฮอมเปิ้น แห่กั๋นเอง เอาจ้างฟ้อนอย่างไปตวยพ่องไงกะ อ้าว ยินดีแม่อมรเน่อ ขอบคุณหลายๆ เจ้า สาธุ เจ้า แม่อมร อ้าว เข้ามาใหม่เน่อ สายเจ้า อันนี้มาฟื้นฟูเนาะ ฟื้นฟูก๋านตานตอด นะ หลอนผาตอด เปิ้นว่า โอ้ แม่อมรนี่เปิ้นมีอยู่เด้อ เปิ้นจ๋ำได้อยู่เนาะ เจริญปอน ครับ ไหว้สาครับตุ๊ลุง โอ้ ป้อน้อยบุญปั๋น ตางปุ้นจะมีก่อ เปิ้นหลานตานตอดอะ มีกะ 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 นั่นเนาะ มันตึงมีดอก นานาสาระ ก๋านจัดก๋านรายก๋านสดนี่มันนานาสาระ หลากหลาย แม่นอะ แม่นอะ ความฮู้หลากหลายดี บ่ต้องไปสวรรค์นรกอะหยังเตื้อ บ่ต้องไปนิพพาน ก็ขอพื้นๆ นี่ก่อนตุ๊ลุง เอาปื้นๆ นี่ก่อนเนาะ มันเข้าใจ๋ง่าย อู้กั๋นง่าย เข้าใจ๋ง่าย แม่นอะ ก็อัน อย่างอั้นน่ะ เป๋นฌานเป๋นญาณนะ ตุ๊ลุงมันจะได้ จะฮู้จักนี่ มันก็ เฮาก็บ่เห็นจักเป๋นนะ เอาธรรมดา หื้อก๋ำลังใจ๋กั๋นเนี่ยดีตี้สุดแล้ว นะ ก๋ำลังใจ๋เนี่ย หื้อก๋ำลังใจ๋ตุ๊ลุงเต๊อะเน่อ โอ้ ขอบคุณป้อน้อย เอานี่ใส่นี่ละกะ แต่ก็เอาไกลๆ เนี่ยเนาะ ครับ ไหว้สาครับผม สาธุ ปุตโต ป้อน้อยบุญปั๋นมาแล้ว เสาหินฝางเน่อ เสาหลักตังเมืองฝางมาแล้ว เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่พลอย สีถ้อย เจ้า ฝาง เจ้า เริ่มเมื่อวานเริ่มฮ้อนแล้วตุ๊ลุง เมื่อเจ๊าหนาว เริ่มฮ้อนแล้วนะ เมืองฝาง เมื่อเจ๊าหนาว ฟังตุ๊ลุงเมื่อแต่เปิดรายก๋านแล้วเจ้า โอ้ ดีก่ะ ดีก่ะ ดีแล้ว เจ้า ฟังชัดเจนเลยเนาะ เป๋นก๋ำลังใจ๋ตุ๊ลุงนะ ขอบคุณแม่ เจ้าก็ฟังตุ๊ลุง พลอยเน่อ ขอบคุณหลายๆ เจ้า สาธุ เจ้า เจ้า ไหว้สาเจ้า 0899556506 เจริญปอน เจ้า ไหว้สาเจ้า แม่ตา ใผตังใดเน่อ เดี๋ยวก่อนเน่อ เจ้า นี่บ้านขายเจ้า แม่อายค่ะเจ้า แม่อาย แม่หยังก่อแม่ แม่มะลิวัลย์ พิเคราะห์งานเจ้า โอ้ จื้อใจ๋งานเนี่ย มะลิวัลย์เนาะ เจ้า พิเคราะห์งานเนี่ย งานเจ้า พิเคราะห์งานเนาะ เจ้า อ๋อ อัน อยู่บ้านหยังก่อแม่ อยู่บ้านคายหินห่างต่ำอะ โอ้ หินบ้านตัง บ้านห่างต่ำ บ้านคาย บ่มีใครนอกใครในอะเนาะ เจ้า ตี้ตุ๊ลุงเกยว่าญาติมีตังนั้นตังตองอะหยังน่ะ ฮู้จัก วงสายะหยังน่ะเจ้า โอ้ วงสายะก้ามหยังเนี่ย บ่มีหลายกับปี้น้องกั๋นเนี่ย วงสายะก้าปันดอนตองก้าโหหลายแหละ เจ้า เจ้าของฮู้จักอยู่แล้วเจ้า นั่นน่ะกะ ฮู้จักอัน เจ้า ป้อเลี้ยงเมืองน้อยก่อ ป้อเลี้ยงเมืองอะ ป้อเลี้ยงเมืองน้อยเนี่ย ฮู้จัก ฮู้จัก หมู่แม่แสะ แม่ล่าเขาน่ะกะ ลุงอมรเขาน่ะ ฮู้จัก อ๋อ ลุงมอนเขาน่ะ แม่นบ่กะ เจ้า แม่อำพรนั่นเป๋นเปื้อนเดียวกั๋นนะเจ้า อ๋อ แม่อำพรยังดูโทรมาหาตุ๊ลุงอยู่ เปิ้นโทรหลังไมค์นะ เจ้า อำพร เมียของป้อมอนนะเจ้า ป้อมอน ป้อมอนนะกะ อันนั้นก็วงสายะเหมือนกั๋นเหรอ เจ้า วงสายะ หลายกับวง หลายลูกตี้เป๋นครูมาสอนบ้านคายก็มี แล้วเดี๋ยวนี้เปิ้นเกษียณไปละ เจริญวงสายะ อ๋อ หลายกะ ตี้ตุ๊ลุงว่า อันคนบ่งามแล้วก็คนงามอู้บ่ดีน่ะ คนโบราณเปิ้นว่าฮ้างหลีใจ๋ป๊อดน่ะนะ อันเนาะ ใจ๋ป๊อด ฮ้างหลีแต่ใจ๋ป๊อดน่ะ นั่นน่ะ มันถึงมีแล้วเนาะ สะพองนี่ก็ โอ้ คนบ่งามนี่ คนบ่งาม คนอู้ดีแล้วก็ต้อนรับดีอะเนาะ เจ้า พองก็งาม พิลีจงกองขึ้นปากเจ็บนะหมออะ นะ เจ้า เตียนตานตอดตี้เจ้าของเกยตานมาเจ้า อ๋อ แต่ก่อนบ้านศรีละอาดตี้เปิ้นไปตานเหมือนกับตอนแลงอะ ดีกะ เดี๋ยวนี้เมินละ บ่ได้ตานละ เนาะ เจ้า อ๋อ ขอบคุณแม่มาริวัลย์เด้อ เจ้า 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 โอ้ อันเนี้ยเปิ้นก็ กันนี้ก็เปิ้นก็มาฟื้นฟูตั๋วเองกะ ดีแล้ว ดีแล้ว อย่างแม่อมรนี่กะ เจริญปอน เจ้า ไหว้สาเจ้า ฟังอยู่เน่อตุ๊ลุง แม่สมพัฒน์อะ เจ้า แม่สมพัฒน์ แม่ย้อยสันทราย มาแล้ว เจ้า ติดตามตลอดเจ้า อ๋อ ดีกะ ฮ้อนกะบนดอยอะ โอ้ ฮ้อนกะ แดดเน่อ แดดกล้านะวันนี้นะ ดอยมันสูง มันใก้ตะวัน มันใก้ตะวันแหมหน่อยกะ มันนั้น บ้านก็ฮ้อนเหมือนกั๋นนะเจ้า ฮ้อน เนาะ มันเหมือนกั๋นหมดอะ เปิ้นก็ระวังนะ พายุ เจ้า แม่ย้อยสันทราย ก็ม่วนดี เป๋นก๋ำลังใจ๋หื้อตุ๊ลุงเน่อ ขอบคุณหลายๆ เน่อ เจ้า สาม กราบไหว้สาเจ้า พวกเจ้าก็มาอยู่ พวกเจ้าวันศุกร์เนาะ 089-955-6506 เจริญปอน กราบไหว้สาครับหลวงลุง เอ้า สามเณรเอาลักษณ์มาแล้ว ครับผม มาแล้วเน่อ ง่อมหา ได้ยินป้ออู้นิทานตะกี้ แต่ละเรื่อง วัดสันเหมือง ก็ม่วนดี นิทานก็มันปันแล้วดี มันเป๋นแนวตาง เดี๋ยวเฮาก็เสริมไปหื้อกะเนาะ ใส่นม ใส่เนย ครับ ใส่ไข่ไป ครับผม เป๋นก๋านตี้ว่า อันเป๋นแนวตางอะ เฮามีแนวตาง เดี๋ยวเฮาก็เสริมเข้าไปกะ นะ ครับ เป๋นอันก๋านตี้ว่าเอามายกเป๋นอุทาหรณ์อย่างอั้นเองอะเนาะ อย่างนกเนี่ย ครับ นกอันนั้นบินอยู่ตังนอกก็จะดีอะนะ แล้วมาอยู่ในกรง ขึ้นเปิ้นหักนั่นน่ะ ก๋านั่นน่ะ ขึ้นต๋ายไป นกนั้นก็หากิ๋นกับเจ้า มันบ่ใจ้อันตี้เปิ้นเลี้ยงหรอก นกนั้นคือหากิ๋นกับเจ้า ครับ เอามาก็มอกอันคนบ้านกับพระน้อยเนี่ยกั๋นเนาะ แม่นละ พระน้อยใค่สิก ขะโยมใค่บวชเนี่ย บ่ได้ว่าหรอก ครับผม เป๋นก๋ำลังใจ๋หลวงลุงเสมอ แล้วก็กราบไหว้สาครับ ขอบคุณเน่อ สามเณรเอาลักษณ์ ปัญโญนันท์ คุณนก คุณนายอยากออก คุณนกอยากเข้านะกั๋นเนาะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่แดงบ่ เจ้า โอ้ แม่แดงติดง่าย ไปอยู่กาดบ่อยู่ก้า ได้ฟังวิทยุมาค่ำแล้ว แต่กั๋นเนาะ เจ้า แม่แดงรัตนา เอามาตวยละ บ้านมันอยู่ใก้ๆ กาดจ้ะ แต่กั๋น โอ้โต้ ง่ายกั๋นอะ เจ้า ใก้โลตัสแล้ว มาเจ๊านี่ก็ใก้กาดเจ๊า มาแลงนี่ก็ใก้กาดแลงนะเจ้า อยู่ใก้กาด ดูตางกิ๋นจ้อผักกาดกาด อ้อมหยังมีหั้นหมดอะ เอามาจ้อ เจ้า มาเจ๊าก็กาดเจ๊า มาแลงก็กาดแลง มันติดกาดอะ ก้าขายไล่ลองมันง่าย เฮาอยู่กาด อยู่ใก้กาดนั่นน่ะเนาะ เจ้า ฟังอยู่นะเจ้า ขอบคุณแม่แดงหลายๆ เน่อ เจ้า ไหว้สาเจ้า โอ้ สาธุ เอาแถมสายนึ่ง แถมสายนึ่ง ก่อยพักเบรกเน่อ แถมสายนึ่ง เอ้า เจริญปอน เจริญปอน เดี๋ยวก็จะพักเบรกกำเดียว เฮาก็มาต่อชั่วโมงตี้สองแถมเนาะ เดี๋ยวจะขอบคุณตางคืนปอดมก่อน บ้านทุ่งเรดิโอ เจริญปอนแม่ อยู่ไหน ติดแล้ว โอ้ ยายพร ไปแตน ผมแตนแหลมอ่านก้อนแล้วน่ะ มันเหลือ 3 นาที 2 นาที ยายพรเนาะ ยายพรร้องวัวแดงสันก๋ำแปงเจียงใหม่ ยายพรฟังเจ้าแล้วกะ เสียงมันหยังก็ หูตัวก่อมดีดู อันกำเดียวก็มาวามกำนึ่งเน่อ เดี๋ยวโทรมาแถมกำนึ่งก็เดี๋ยว เดี๋ยวนี้มันเต้นวากรอะ เพราะว่าเดี๋ยวนี้มันหมดเวลาละ นี่ นี่ยกสองกำเนาะ ยกสอง ยกสอง แต่กั๋นเนาะ เดี๋ยวก็โทรไปเนาะ ก็เดี๋ยวโทรมาแถมกำเน่อ เจ้า สาธุ เอาละ อ่ะ ศรัทธาญาติโยม ตุ๊ลุงพักเบรกก่อนเนาะ ยายพรก็ไปน้อยใจ๋เน่อ สายอื่นก็เหมือนกั๋น ตุ๊ลุงจบเวลา ขอบคุณตางคืนปอดมเหมือนกั๋นเน่อ ตี้เปิ้นถวายเวลา ต้องพักเบรกแค่กำนึ่ง ก็เดี๋ยวมาต่อกั๋นชั่วโมงตี้สองกั๋นต่อไป ไปเฝ้าไลฟ์คืนไปไหนเต๊อะเน่อ ตุ๊ลุงจิบน้ำกำเดียว ฟังเพลงเพลงเดียว เจริญปอน โยมตังหลาย ตุ๊ลุงก็พักเบรกกำนึ่งนะ จิบน้ำจิบทา เตียวไปเตียวมา เป๋นก๋านยืดเส้นยืดสาย ก็มานั่งอู้กั๋นแถมชั่วโมงตี้สองสุดท้ายเนาะ แต่ต้ายรายก๋านก็จะเปิดสายแถม ขอบคุณแม่อารีเน่อ จากตำบลต้นเปา บ้านหยัง บ้านโฮมนะ แม่อารีเปิ้นก็ฟัง ต๋อนนี้เปิ้นฟังนักเน่อตุ๊ลุง แต่เปิ้นบ่โทรมาได้ ขอบคุณแม่อารี ก็หมายความว่า เปิ้นโทรมาบอกเป๋นเตื้อเนาะ หน้าไมค์ก็บ่แต๊น เอาหลังไมค์ บ่เป๋นหยัง ขอบคุณน้องเบลตวย น้องเบลก็ว่า โอ้ ฟังตุ๊ลุงแล้วก็ผ่อนคลายดีนะ บ่กึ๊ดหยังนักอะ มันมีกำแต๊ แต๊พ่องเล่นพ่องเนี่ย ตี้แต๊ก็มี ตี้หลิ้นก็มี ก็เป๋นกู้เป๋นกีมกั๋นไป ศรัทธาญาติโยมตังหลายเนาะ นะ หื้อก๋ำลังใจ๋น่ะ สำคัญแต๊ๆ ก๋ำลังจิตก๋ำลังใจ๋นี่นะ เป๋นอันเดียวกั๋น ครอบครัวใหญ่เฮาเนาะ ครอบครัวคืนบุญเฮานี่ ศรัทธาญาติโยมตังหลายเอ้ย ตุ๊ลุงก็บ่ใจ้เป๋นนักพูดนักอู้สังแหละ แต่มาหื้อก๋ำลังใจ๋ญาติโยม ตุ๊ลุงก็สอบเป๋นนักฟังนะ ฟังครูบาอาจ๋ารย์หลายก็หลายต๋น บ่ว่าจะเป๋นครูบาอินทรน่ะ ตุ๊ลุงสอบฟังตี้สุด ตุ๊ลุงจ๋ำเตยก็เอาครูบาอินทรใส่ เปิ้นอู้แน่นใจ๋เดียวฟังเปิ้นได้ ครูบาอาจ๋ารย์กู้ต๋นกู้องค์อะ ตุ๊ลุงก็ฟังกั๋นเนาะ เอี้ยเนาะ ผ่อนคลายแก้กั๋นไปเป๋นวันเป๋นวันเนาะ ก็เดี๋ยวก็โทรมาแถมเน่อ ศรัทธาญาติโยมตังหลาย แม่เพ็ญมีหยังเนี่ย เดี๋ยวก่อนเน่อ ยุ่มดังอะ มีหยังแม่เพ็ญ ไหว้สาตุ๊ลุง เข้าแล้วกา เติมหื้อแล้วเด้อ โอ้ เจริญพร ขอบคุณเน่อ สาธุ สาธุ อันนี้ก็มงคลชีวิตแหมอย่างนึ่งเน่อ ศรัทธาเน่อ มงคลชีวิต อันนี้ก็ไฟแดง ไฟแดง ฝ่ายแดง อันนี้เปิ้นเขียนมาเนี่ย ตุ๊ลุงอู้บ่เอ่ยเลยก็ บ่ได้ก็หาอู้เปิ้นหน่อยๆ เนาะ อย่างอุ้ยนงอะ อุ้ยนงเปิ้นก็ส่งมาอยู่อันน่ะ แต่ตุ๊ลุงก็เอามาบ่เสี้ยงเตื้อนะ หลายก็หลายก็หลายคนตี้เปิ้นเอามาส่งมา เป๋นแบบหนังสือพ่องก้ำสังก้าอี้นะเนาะ ตังปอครูชัย ทองขัน อันนี้ก็ปอครูเก่าเฮาเหมือนกั๋น เป๋นนักปราชญ์บัณฑิต หื้อก๋ำลังจิตก๋ำลังใจ๋ตุ๊ลุงมาตลอด แล้วก็ปอหนานสุนทรตวยเนาะ บุญญสิงห์เนี่ย บ่ลืมเนี่ยปอหนานเนาะ บ่ลืมแล โธ่ บ่ใจ้ว่า ก่อนนี้คบกั๋นจะดี เดี๋ยวนี้ได้ใหม่มาลืม บ่ลืม อยู่ในใจ๋เสมอแหละนะ บ่ลืมใผสักคนน่ะ ลืมก็ตั๋วเก่านะ โห ไปลืมใผได้ ตั๋วเก่าสมัยก็แต่ลืมอยู่นะ บ่ลืมใผสักคนแหละเนาะ ศรัทธาญาติโยมตังหลาย เป๋นอันนึ่งอันเดียวกั๋นหมดอะ ตะลิโย อันปอหนานคำไฝแดง เปิ้นก็เขียนมาก็แย้มเปิ้นมาหน่อย อันนี้เป๋นหยังนะ มงคลชีวิต อันนี้ก็เกยได้ยินนะเนาะ อย่านอนตื่นสาย อย่าอายทำกิน อ่านเปิ้นหน่อยเนาะ ก่อนตุ๊ลุงเอาอันนี้ก็มาวาน นักเรียนนะ นักเรียนก่อนนี่ก่อนไปแจมนักเรียนนะเนาะ นักเรียนอะน้อยนะ นักเรียนจะต้องมีอย่างนี้นะ ไม่โยกเก้าอี้ ไม่หนีโรงเรียน ไม่เขียนข้างฝา ไม่ด่าครูสอน ไม่นอนตื่นสาย ไม่หน่ายการเรียน ไม่เกี่ยงการงาน ไม่ผลาญเงินตรา ไม่ซ่าหาเรื่อง ไม่เคืองโกรธกัน ไม่พลันทำผิด ไม่ติดสิ่งเสพติด นี่ ไม่ติดสิ่งเสพติด รู้จักใช้ปัญญา หมดปัญหาแน่ๆ พ่อแม่ครูบาอาจารย์ชื่นอกชื่นใจ มันความจริงมันยาว ลืมไปหมดแล้ว อุ้มได้แต่ก่อนน่ะ เดี๋ยวมันเต็ดไปจะไหนลืม อันนี้ก็มงคลชีวิตนะ ของปอหนานคำไฝแดง ปอจารย์เฮานะ อย่านอนตื่นสาย อย่าหน่ายทำกิน อย่าหมิ่นเงินน้อย อย่าคอยวาสนา อย่าเสวนาคนชั่ว อย่ามั่วอบายมุขนะ มันแปลได้หมดนะ ศรัทธา ปุตโต แต่ละเรื่องนี่เป๋นธรรมผูกมาเนอะ อย่าสุกก่อนห่าม อย่าพล่ามก่อนทำ อย่ารำก่อนเพลง อย่าข่มเหงผู้น้อย นี่ อย่าคอยแต่ประจบ อย่าคบแต่เศรษฐี อย่าดีแต่ตัว อย่าชั่วแต่คนอื่น อย่าฝ่าฝืนกฎระเบียบ อย่าเอาเปรียบสังคม อย่าชมคนผิด อย่าชื่นชมคนผิด อย่าคิดเอาแต่ได้ อย่าใส่ร้ายคนดี อย่ากล่าววจีมุสา อย่านินทาพระเจ้า อย่าขลาดเขลาเมื่อมีทุกข์ อย่าสุขจนลืมตัว อย่าเกรงกลัวงานหนัก อย่าพิทักษ์พาลชน อย่าลืมตนเมื่อมั่งมี นี่ ศรัทธา อันนี้ก็เป๋นของพระพุทธพจน์นววราภรณ์ จันทร์กุสโล อันนี้ตังป้อหนานไฟแดงนะ ป้อหนานคำไฟแดงเนาะ เปิ้นแป๋งมานะ ความจริงเปิ้นมีหลายอยู่เนาะ ป้อหนานไฟแดง ป้อหนานคำไฟแดง บ้านป่าไม้แดง หมู่ 9 ตำบลแม่โป่ง ดอยสะเก็ด เปิ้นตึงขึ้นลุง ขึ้นสู่ลุงหากับหลวงพ่อมานิตอยู่หั้นเนาะ ตำบลใดบอกเน่อ จะเอาผ้าไปฮอมนะ ป้อหนานเนาะ สู่ร่มผ้ากาสาวพัสตร์ เป๋นกู่กับหลวงพ่อมานิตหั้นเนาะ โอ้ย โฮงใหม่เปิ้นใหญ่ขนาดแต๊ หันแล้วนี่ ตุ๊ลุงยังมีต๋าติ๊บ ก็แม่พันธุ์เปิ้นไล่มาหื้อผ่อ วันตี้ 11 เนี่ย เปิ้นจะขึ้นโฮงใหม่เปิ้นนะ หลวงพ่อมานิตนะ เปิ้นจะไปกิ๋นไปตานใน 11 มีนาเนี่ยเน่อ แต่มี พ.ศ. ไว้นี่ แต้มๆ หมดเลย เอาเรื่องวัดได้กำนึ่งกั๋นเนาะ วัดต้องพัฒนาหลายอย่างเน่อ เปรียบเป๋นโรงนะ โรง บ่ใจ้โลงนะ วัดนี่เป๋นโรง วัดต้องพัฒนาเป๋นโรงนะ นึ่ง วัดเป๋นโรงธรรมนะ คือเป๋นโรงธรรม สอนธรรมะเนาะ ใค่ได้ฟังธรรมะ ใค่ฟังน้ำฟังธรรม หยังก็ต๋าม มรดกธรรมปื้นเมือง ไปวัดนี่ เปิ้นเป๋นวัดตี้สั่งสอนธรรมะ ทำบุญหยังต่างๆ จะตานขันข้าวก้า จะทำบุญหยังก้า จะสืบโหราชะตา จะจิเตียนปู๋จุมปู๋จา ไปตี้วัด เป๋นโรงธรรม เนี่ย วัดเป๋นโรงทึม นี่ โรงทึมหมายความว่าอย่างไร เป๋นวัดตี้ได้สวดศพ นี่ สวดศพ เก็บศพ นี่เป๋นโรงทึมนะ ตุ๊เจ้ามันก็มีนะ สม. หยังก็ สทบ. สวดเทศน์บังสุกุล ตุ๊ลุงเฮาจบหยังมา สุราศาสตร์ จาวบ้านสมัยเมื่อก่อนว่าลิ้นได้ วัดเป๋นโรงทึม ก็มันตึกอาราก็ งานศพงานสางเนี่ย เดี๋ยวนี้เปิ้นเอาไปไว้วัดกั๋นเนาะ ศรัทธาเนาะ ไปไว้วัดสวดศพ สวด มันกว้างขวางสะดวกสบายกู้อย่างนะ ไว้กับวัดกับวาเนี่ยเนาะ เก้าอี้ม้านั่งก็บ่ต้องขนไก๋ โยมเอ๋ย เนาะ จู๊หั้นน่ะ ถ้วยวานจานจ๊อน จู๊หั้นหมด แม้แต่ไฟฟ้ากำสังกานี่นะ กิ๋นแล้วตานแล้ว เฮาก็ทำบุญหื้อเปิ้นแห เนี่ย เนาะ อย่างตุ๊ลุงเกยไปตี้วัดตุงโป่ง ตุงโป่ง ตุงปีเคเขาว่านะ ปี้หนานคำ ป้อหลวงหนานคำก็นะ เอาดีบ่โธ่ เปิ้นมีจู๊หั้นน่ะนี่ เมรุเปิ้นก็มีอยู่หลายหั้นน่ะดู ตุ๊ลุงจังไปนอนตี้ห้องแอร์หั้นนะ ตุ๊ปี้โอมเนาะ เปิ้นไปนอนตวยนะ บ่โธ่ ออกตุ้งหัวแล้ว บ่โธ่ เมรุมีหั้นวะนี่ สูง เฮาก็ว่า เอ๊ะ อันนั้นวิหารน้อย บ่ใจ้เนาะ วิหารน้อยยังปิ้นป่องขึ้นนะบุญ โห อันนี้มันของต๋ายแล้วนี่ มาแล้วนี่ อากะ ตุ๊ลุงไปกรุงเทพฯ ก็ไปไหน ก็อัน ไปมีโบสถ์ บ่ใจ้ เปิ้นนั้น มันมีอันนี้อะ โฮงเต๊าบุ๋มใบหญ้าเนาะ มันเก่ามันฮ้างแล้ว ปุ้งนานแล้วกั๋นนะ ไหว้แล้ว ไหว้แล้วตุ๊ ไหว้แล้ว อันนี้วิหารน้อย ปิ้นแถว วิหารแถว ปิ้นว่าโฮงบุ๋มใบหญ้า ไปหันป้อมตำรวจก็ว่า อันนี้ศาลอันนะ ไหว้ ไหว้ ไปจู๊กับอันนี้ นะ ต่อไป วัดคือโรงละคร นี่ โรงละครหมายความว่า เป๋นวัดตี้เป๋นโรงหนังโรงละครน่ะนะ มันจ๋ำเตอเปิ้นมีมหรสพหยังไอ้นั่นก็คือโรงละคร งานวัดนี่นะ ศรัทธาญาติโยมตังหลาย มันเป๋นก๋านกระจายรายได้เนี่ย กั๋นมีโควิดนี่นะ ศรัทธา เดี๋ยวนี้มันวิดใต้วิดเหนือหมดอะ ถ้าว่ามีงานวัดเปิ้นจัดเปิ้นคลี่คลายแล้วเนาะ เอาจัดงานได้ เดี๋ยวนี้ผ่อนคลายแล้วนะ อีเก้กา ย้อนยุคกา มวยกา นักร้องกา ตั๋วละครอีเก้กา หยังกาเนี่ย มันได้งานดูซะนะ มันได้ทำงานอะ แข่งก๋องโลงกา ตุ๊พระก็มาแอ่วเลอะๆ เองอะเนาะ แล้วก็ ก็เลยว่ามีก๋านมีงานตางวัดตางวาอะ โคตงโคตาน โหวัดโหวา เข้ามาเลอะเลย มันโมนนะ ศรัทธาเนาะ วัดคือโรงละคร ได้กิ๋นได้ตานกั๋นนี่นะ เอ้า ข้อตี้ 5 วัดเป๋นโรงพยาบาล นี่ วัดเป๋นโรงพยาบาลก็หมายความว่า วัดเป๋นตี้ดูแลด้านสุขภาพเน่อ บางวัดนี่เปิ้นเป๋นศูนย์สุขภาพนะ วัดนี่นะ เป๋นตี้ออกก๋ำลังก๋ายก็มีนะ เตียว ก็ปีนได้ก่า ตี้นี่ก็ปีนเนาะ ตี้วัดพระธาตุดอยน้อยเนี่ย ตุ๊ลุง ลุงเตียว ลุงไปดุมดอยบ่ เตียวเตียวขึ้นมา ปุดหนองโป่งเหมือนกั๋น มันสูงอย่างโล อันมันจะมีอยู่ 256 ซี่นะ กำก่อนนี่ เฮาขึ้นกำก่อนเนี่ย เตียวขึ้นมาย่างสามสี่ตีกั๋นนะลุงเน่อ คันเฮาหมั่นเตียวนี่มันได้ย่าง โอ้ มีหั้นตุ๋นนึ่งพระน้อย มันจะน้อยดำ เดี๋ยวเปิ้นสิกหาลาเพศไปละ เตียวเอ๊ะก่า เฮาเตียวไปเถิงลุ่มมันน่ะ เณรนั้นเปิ้นเณรใหญ่น่ะ ตุ๊ลุงขึ้นไปก่อน ขึ้นไปก่อน เดี๋ยวผมจะแซงเนี่ย พยายามสัก 24 เนี่ย มันหกขึ้นมาซะนะ มันย่างไปแล้ว โอ้ มันหกขึ้นมาแซงเข้าไปได้เลยอะ โอ้ ก๋ำลังมันดีเต๊อะก่า เฮาเนี่ยถ้าได้เฒ่าไปเดี๋ยว เอายัง เอายัง หายใจ๋โยงแซด โยงแซด วัดเป๋นโรงพยาบาล แต่วัดบางวัดนี่นะ ครูบาอาจ๋ารย์เปิ้นเป๋นตุ๊เจ้านะ เปิ้นเป๋น ปมยา ก็มีนะ ศรัทธาเนาะ ฮักษาคนดู ฮักษาคนไข้ก็เอ๊ะเนาะ ซ้ำเตอเปิ้นว่าผีเข้าเหล่าตื้อก็เข้าวัดหั้นเนาะ ผีเข้าเหล่าตื้อก็อยู่ตี้วัด ไปตี้วัดหั้นเนาะ ซ้ำเตอก็อัน ผีเข้า ว่าไปฮ้องลุงหนานมาเนาะ ลุงหนานก็เตียวมาตังหยังตังหยังขึ้นเฮือนไปก็ปวดสะตึดผมหัวใส่เบาะ มึงโก กูโก มึงโก มึงโก ผีเข้าตรงก่อนน่ะ ผีหนักนะ เอา ต่อไปวัดเป๋นโรงเรียน แต่กะเนาะ วัดเป๋นตี้สอนหนังสือเน่อ ศรัทธา เปิ้นจะจบโตเมืองกา เขียนโตเมืองกา โตอักขระล้านนากา วันนั้นนี่ต้านอาจ๋ารย์หยังก็เปิ้นมาแอ่วนะ ปาเณรเปิ้นมาจะหลายอะ ต้านอาจ๋ารย์วัดหยังก็เปิ้นเตตลกนั่นนะ เปิ้นเป๋นตี้ต้อง อันเนี้ย เณรเปิ้นนี่เป๋นสล่าหมดแหละ ศรัทธา เฮ ตุ๊ปีเนี่ย ครูบาเนี่ย เกี่ยวหมากจ๊ะๆ แหละ ก็อู้กับคนขับรถน่ะ เปิ้นจะได้ย่างตุ๊ลุงไปเตสน์ตึงวันน่ะ โอ้ เปิ้นออกงานบ่อย หนุ่มอยู่นะ ใส่ผ้าสีก๊ากอันนี้ เณรตวยลุ่มๆ แหละ เปิ้นมาไหว้ธาตุ เณร ตุ๊เจ้าเนี่ยนะ ลืมไปละ อันแล้วก็เป๋นตี้อันสอนหนังสือ แล้วก็เป๋นตี้อันเฮน เมื่อก่อนนี่ก็แม่นเนาะ ศรัทธาญาติโยม ตุ๊ลุงก็ยังจ๋ำได้ว่า วัดร้องทานทะลี่ วัดแม่ลงปันก็เนี่ยนะ ตาโจก ตาโจก หรือว่าร้องทาน ร้องทานตี้วัดเจ้าคณะอำเภอเดี๋ยวนี้กะ ก่อนครูบาแก้วโด เพราะว่าครูบาแก้วนี่เปิ้นเป๋นสล่าโด ใผตี้ว่าเป๋นตุ๊เป๋นพระตี้หั้นนะ ออกมาเป๋นสล่าหมดอะ ศรัทธา เนี่ย มันได้วิชาหั้นมาลู่ ศรัทธาเนาะ ก๋านก่อก๋านสาบ เป๋นสล่าไม้สล่าปูนได้หมดอะนะ วัดร้องทานทะลี่ ก่อนตุ๊ลุงก็ฮู้จักกับหนานหยังก็ เดี๋ยวเปิ้นมีรถตู้นะ เปิ้นมีรถตู้หั้นก็เติมหื้อมันดี เปิ้นบ่ใค่ฮู้จักเฮาไปแล้ว หนานหยัง แล้วก็ตุ๊ปีแก่นนะ ตุ๊ปีแก่นนำลำก่อนอะ แล้วก็วัดเป๋นโรงแรม นี่ ศรัทธาญาติโยม เฮาไปตี้ไหนก็ต๋าม ก่อนตุ๊ลุงเฮาไปแอ่วเนาะ ไปแอ่วเป๋นวัด เป๋นวัด ไปพักตี้วัดเนาะ ศรัทธา ไปพักตี้วัดกั๋น ลุกมาเจ๊าก็เอา ก็ทำบุญนะ ชำระหนี้สงฆ์เอ้ยนี่เนาะ มันง่ายอะ ไปพักตี้วัดอะ เพราะนั้นศรัทธาญาติโยมก็ อันวัดก็คือเป๋นตี้พักตี้อยู่ตี้อาศัย เดี๋ยวนี้สำรวจตางพระกับพระเณรจะมีหลายนี่ สำเร็จวัด โอ้ย วัดนี่งามแต๊งามว่า ศรัทธามีเป๋น 200 300 ถามว่าตุ๊เจ้ามีกี่ต๋น ก็มีตุ๊ป้อทานะกะ เนี่ย โอ้ มีตุ๊ป้อทา มีตุ๊ลุงทานะกะ เฝ้าวัดหั้นน่ะ แล้วเณรเนี่ยมีกี่ต๋น เณรก็ตุ๊ลุงทานะกะ ถ้าโยมแล้วก็ตุ๊ลุงทานะกะ ปุโธ่ เป๋นว่าตุ๊ลุงทาเหมาหมดอะ เป๋นตุ๊ใหญ่ตุ๊น้อย ขะโยมเสร็จ เอี้ย ศรัทธาญาติโยมตังหลาย แล้วมันไปอยู่ได้ก็จ้วยกั๋นเน่อ จ้วยเหลือเจือจูนนะ ตุ๊ลุงก็นักแก่เหมือนกั๋นนะ เฮามากึ๊ดผ่อนะ ตากไปหน้าเนี่ยนะ ศรัทธาญาติโยม กั๋นรุ่นหมู่นี้จบเนี่ยนะ พระเณรรุ่นหมู่นี้จบนะ เป๋นปัญหาเหมือนกั๋นเน่อ วัดใหญ่ก็วัดใหญ่เต๊อะ มันกั๋น มันเข็มไปติ๊กๆ อะ พระเณรนะ ศรัทธา เอี้ย ตุ๊ลุงตึงกึ๊ดว่าอนาคตะเนี่ย โอ้ย ใผจะมาผ่อก้อยดูแลวัดเฮาเนี่ย กั๋นว่ารุ่นนี้จบไป สึกหาลาเพศไป ไปทำก๋านทำงานเนี่ยก็นักแก่นะ มันก็จะอย่างโฮงเฮนนะ ศรัทธา ยุบลมเป๋นตี๋เป๋นตี๋อะ วัดก็อันน่ะ อาจจะเป๋นไปอันนั้น ไปมันเป๋นไปอัน ยุบวัดนี่นะ เนาะ จ๋ใส่ดูแลเนี่ย อันนั้นก็ต้านพระอาจ๋ารย์สมชาติเปิ้นเถิงว่า ต่อต้านก๋านยุบโฮงเฮียนเล็กนะ จำเตยก็โฮงเฮียนเปิ้นจัดดีอะเนาะ แล้วไปยุบของเปิ้นเนี่ยนะ วัดเป๋นโฮงแรม วัดเป๋นตี้พักอาศัยนะ สุดท้ายโยม ข้อตี้เจ็ด วัดเป๋นโฮงงาน นี่ ก็อันนี้เนาะนะ ศรัทธาญาติโยม คือเป๋นก๋านสร้างงานเหมือนกั๋นนะ อย่างวัดพระธาตุดอยน้อยเนี่ย หลวงพ่อนี่เปิ้นผญาหมอนะ ไปหันตี้หั้นหน่อยตี้นี่หน่อย ก็เอามาสอนลูกศิษย์ลูกหา แป๋งฉัตรอะ ศรัทธา ยอดฉัตรพระธาตุเจดีย์กา หลังคาวิหาร หลังคาอุโบสถกานี่นะ ยอดฉัตรเป๋นต้นตำรับแต๊ๆ แล้วก็มันแบ่งบ่ายสาขาไปพ่องเนาะ ลูกศิษย์ลูกหาเปิ้นหาตางออกว่า เปิ้นจางแล้วเปิ้นก็ไปแปรผักหรือว่าดังแล้วก็แยกวงนี่ก็มีนะเนาะ แต่ว่าวัดพระธาตุดอยน้อยนี่มีอยู่นะ ศรัทธา กั๋นใผใค่แป๋งยอดฉัตรกาเนาะ แป๋งฉัตร แป๋งสัพพะทน มาติดต่อหลวงพ่อ โอ้โห นะ อี้ดู ศรัทธา เป๋นก๋านสร้างงานนะ ลูกน้อง ลูกศิษย์ลูกหาเปิ้นแป๋งอยู่เนาะ เป๋นงานวัดงานวานี่ มาเต๊อะนะ บ่ใจ้แป๋งนะ อู้กั๋นได้ ราคากั๋นเอง บ่ใจ้โฆษณานะ อันนี้มีอยู่นะ วัดคือโรงงานนะ เป๋นตี้ฝึกฝีมือของพระเณรตวย แน่ อันนี้ก็เป๋นก๋านตี้ว่าเอามาอู้สู่จู้กั๋นฟัง เอา อันนี้แหมกำเนี่ย วัดของแม่เพ็ญขาวเตี้ย วัดอันนี้เป๋นวัดหยังกั๋นเดี๋ยวก่อนเน่อ ไว้ไหนอะ ตุ๊ลุงมากี่ลืมนะ เนาะ วัดตี้แม่เพ็ญจังหว่านั่นน่ะ วัดเอย วัดโบสถ์ นี่เหรอ นี่ มีนี่ละ มีนี่ละ วัดนะ มีอยู่ 10 ข้อกั๋นหั้นน่ะเนาะ วัด บ่ใจ้เนี่ย โอ้ ผ่อผิดไปหอมใจ๋ปี้ อันนี้บ่ใจ้ 10 มีเก้าวัดเหมือนกั๋นก่ะเนาะ หนึ่ง วัดความคิด สอง วัดความดี สาม วัดความดัน สี่ วัดความจ๋ำ ห้า วัดหัวใจ๋ หก วัดสายต๋า เจ็ด วัดสังขาร แปด วัดสันดาน เก้า วัดหัวใจ๋ 10 วัดหัวเข่า บ่ใจ้ตึกเก่าแล้วก่ะ ก็เดี๋ยวก่อนเน่อ เปิ้นมีความแป๋น่ะ นึ่งเนี่ย วัดความกึ๊ดก็คือว่าเดี๋ยวนี้ใจ๋เฮาอะ กึ๊ดดีหรือว่ากึ๊ดฮ้าย หลวงลองถามใจ๋ตั๋วเก่าลอเดี๋ยวเนี้ย หลวงกึ๊ดดีว่ากึ๊ดฮ้าย หลวงโอน กึ๊ดไปหื้อพ่องเดี๋ยวเนี้ย ใจ๋ปกติเหรอ กึ๊ดดีเน่อ กึ๊ดดีทำดีอู้ดีเน่อ หลวงโอนเน่อ จะไปกึ๊ดฮ้ายหยังเนาะ วัดตี้สอง วัดความดี ว่าเฮาเกยมีดีหรือไม่ เนี่ย เฮาเกยมีดีก็มีบ่เลอะบ่เต๋อหยัง ก็ก๋านเฮาฟังน้ำฟังธรรมก็เกยมีดีนั่นก่ะเนาะ ก็ดีก็ดีแล้ว เฮาไปหลิ้นเกม เกมอันตรายอะเนาะ อันนี้เฮาฟังอย่างเดียวนะ ฟังน้ำฟังธรรมไปเน่อ เป๋นความดีนะ ความดีก็คือเกยดี มีดีก็คือก๋านบ่ไปอันลักจกขโมยหยังเนี่ย ก็คือทำดีอะ สาม วัดความดัน โอ้ ความดันของตุ๊ลุงนี่ปกติ แต่ว่าอยู่กลุ่มเสี่ยงว่า เปิ้นว่า 137 อะ 137 กิโลอะ เน่อ บ่ใจ้กิโล เปิ้นว่ามันจังหัว อ่ะ 137 ตี้ก็วัดมี 140 ป๋ายอะ เปิ้นบอกว่าตุ๊ลุงนั่งพักสักกำเกิน แถม 5 นาทีแล้ววัดทำกำ ลดมาเฮ้ย ลดมาเหลือ 137 อะ เฮาวัดความดันเนี่ย ความดันสูงว่าความดันต่ำเนาะ ความดันอะปกติ ก่อนตุ๊ลุงไปอันจ้วยงานตี้วัดห้วยปันจ้อย อรุณวิทยาวาส ถามลอ ถามอันตาง อสม. แม่ญิงเตโมแหละ ปอใจ๋ก็มีคนเปิ้นก็เอามาวัดแขนตุ๊ลุงนะ ขอวัดหน่อยลอไอ้ก่ะ ปูดโต ธัมโม สังโฆ อสม. แม่บ้านหุยกั๋นโหนนั่นน่ะ ว้าว ว่าปูด เป๋นว่ามันโอโล นะ เออเลอ เออเลอ มันก็จะว่าเฮาจังเนี่ยเนาะ จังขันเนี่ย มันตั้งมาเลยซะนะ โอ้ ตุ๊ลุงฮู้คิงเอ๋ย แล้วก็ฮู้คิงนี่เนาะ ตุ๊ลุงฮู้สึกเป๋นจะหื้อพ่อง เจ็บหัวเอ๋อ เจ็บหัวเอ๋อ เนี่ย ก็เจ็บนี่ปกตินี่นะ โอ้ ความดันมันเกินก๋ำหนดอะ ศรัทธา มันจ๋นเถิงสุดขีดแล้วน่ะ โอ้ ก๋านเป๋นจังขันนี่ตั้งแท้เนาะ แล้วขึ้นเป๋นหยังก่อ กิ๋นข้าวลำอยู่นะ เนี่ย แล้วเดี๋ยวนี้นี่ 137 อะ บ่ใจ้บอกเลขนะ 137 เถิงไหนละ สี่ วัดความจ๋ำเนาะ วัดความจ๋ำ บ่าเดี่ยวนี้เฮายังมีศีลจ๋ำดีอยู่เหรอ นะ เปิ้นเรียกว่า เนี่ยก็สัญญาไม่แน่นอน แล้วเตื้อตุ๊ลุงเนี่ยก็ขี้ลืมอะ ก็ว่า เอ๊ะ เฮาจะไปเอาหยังเนี่ย เตียวไปนะ จากโฮงหลวงพ่อปู้นนะ เตียวมาตี้ปี้ลืมอะ ตี้สถานีก็มันก็ไก๋กั๋นอยู่ ผ่อนี่เตียวนี่ขาเมื่อแต่บ้านแล้ว เตียวไปเตียวมา เดี๋ยวเฮามาตั้งเก๊าทำไมแล้ว เดี๋ยวก็กึ๊ดได้แล้ว จดมาใหม่ เนี่ย มันขี้ลืมเหมือนกั๋นเนาะ ศรัทธาเนาะ อ้าว ความจ๋ำ จ๋ำได้หมายรู้ ห้า วัดหัวใจ๋ ใจ๋เฮาเต้นปกติต๋ามจ๊าหรือโวยนี่นะ ก๋านเฮาตกใจ๋นี่ใจ๋มันจะเต้นโวยนะ ศรัทธา ก๋านเฮาตกใจ๋นี่นะ หก วัดสายต๋านะโยมนะ วัดสายต๋า สายต๋าสั้น สายต๋ายาว ตุ๊ลุงนี่ ปุโต กำใส่แว่นต๋า ไปไหนเดี๋ยวไปแอ่วตังนอกวัดนี่นะ กั๋นเปิ้นมาขายโค้ยนะ ไปผ่อกับแว่นต๋านั่นเนาะ เอาต๋าไปหล่อนี่ 300 มีไหมโยม นะ นั่นเปิ้นเป๋นปี้น้องแมวม่งนี่นะ อ้าว ตุ๊ลุงเอาอีกแล้วนะ อันเก่าไปไหนอะ หายไปเลยน่ะ บ่หายเนาะ ก็ซื้อมาเนาะ กั๋นไว้น่ะ ถุงย่ามนี่มีหื้อกู้ตี้อะ ตี้นอนปู้นก็มี ตี้นี่ก็มี มันมีหื้อกู้จอกกู้แจ๋งอะนะ จำเตือมันขี้ลืมเนาะ เอาตำไว้หั้น ตำไว้หั้นเนาะ กั๋นเฮาหั้นก็อ่านหั้นเนาะ เนี่ย วัดสายต๋า วัดสังขารเนาะ นะ ข้อตี้เจ็ด วัดสังขาร สังขารเนี่ยมันตึงหรือว่ามันหย่อนมันยาน นี่ สังขารของเฮาเนี่ย มันก็เลยวัยมา เดี๋ยวนี้เข้าปัจฉิมวัยแล้วก็เลยหย่อนยานไปพ่อง มันตึงก็อย่างเดียวนะ ตี้มันตึงนะนะ หูอะ หูตี้มันตึง อ้าว แล้วก็แปด วัดสันดานเนี่ย สันดานเนี่ย หมายความว่ามันดู มันดีหรือมันชั่ว สันดานของเฮาน่ะ มันสันดานนี่มันสันดานดีก็มีเนาะ สันดานดีชั่วก็มี เก้า สุดท้าย วัดหัวใจ๋ หัวใจ๋มันต่ำหรือว่ามันสูง นี่ ศรัทธาเนาะ เนี่ย ผู้ใดหากเขาได้ครบเก้าวัดนะ ผู้นั้นย่อมเจริญรุ่งเรืองแน่นอน นี่ อันนี้เป๋นกำขวัญของแม่เพ็ญขาวเตี้ยเนาะ จากต้าจ๊าง เวียงหนองล่อง วัดเก้าวัดนะ ทำบุญเก้าวัด วัดตี้ 9 และวัดตี้ 10 นั่นก็คือวัดหัวเขานะ เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็หมดกำอู้แล้วนี่นะ ก็คือหมายความว่า ตุ๊ลุงก็อัน อาจจะเปิดสายก่ะเนาะ เป๋นกั๋นอู้กำนะ ศรัทธา เป๋นกั๋นอู้กำ พูกแต่เซาะธรรมตุ๊อุ้ยมาเตสน์กั๋นเนาะ วันศุกร์นะ วันศุกร์บุกเจ้า แลงแถมเอกอะ พูกก็กั๋นพระอาจ๋ารย์เอาหลักเปิ้นมา ตุ๊ลุงก็จะได้แตนไปแถมเนี่ย แบ่งเบาภาระก่อนนี่มันตึงอั้นเนาะ เหมาตึงเจ๊าตึงแลงอะ เหมาตึงเจ๊าตึงแลงก็บ่มีหยังอะ ธรรมตุ๊อุ้ยบ่เลิกบ่เต๋อจะมาเตสน์หั้นลอเนาะ มันตึงจุนกำ เดี๋ยวนี้จุนกำแล้วเนี่ย เอ้า มา โทรกั๋นเข้ามา 089 955 6506 เจริญปอน ครับ ไหว้สาครับ อ๋อ น้องเบลอะ ครับผม โอ้ น้องเบล มาแล้ว ขอหื้อตุ๊ปี้เน้นรักเจอหมอดียาดีเน่อ ขอหื้อตุ๊ปี้มีสุขภาพแข็งแรง แล้วก็ขอหื้อแม่แดงมีสุขภาพแข็งแรงตวยเน่อ ขอหื้อตุ๊ลุงมีสุขภาพแข็งแรงอยู่กับรายการไปเมินๆ เน่อ ขอบคุณ สาธุ ครับ มันแล้วแต่คนฟัง ถ้าคนฟังมีก็อู้กั๋นไปเนาะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่พิมพ์เนาะ แม่พิมพ์ เจ้า แม่พิมพ์ เออ แม่พิมพ์ แม่เจ้า ก่อนบ่ตันเปิ้นเนี่ยแม่เจ้าอะ เออ ไปเป๋นหยัง เดี๋ยวนี้เต้นแล้วเหรอ แม่พิมพ์ โอ้ ป่าแดด โอ้โห กี่สายบ่ได้อะ เจ้า เออ ป่าแดด โอ้ ป้านวลได้เนาะ เออ เจ้า ป้านวลได้แล้วลำเจ้า เจ้า ป้านวลได้แล้ว เจ้า เจ้า คนรอบสอง ชัดเจนดีเนาะ ขอบคุณเน่อ ชัดเจนดีเจ้า เจ้า ไหว้สาเจ้า สาธุ นี่แม่แดงเน่อ เปิ้นฟังประจ๋ำ บางทีเปิ้นก็กดติด บางทีเปิ้นก็กดบ่ติดนะ เจริญปอน กราบไหว้สาตุ๊ลุงเจ้า โอ้ สายตี้ 11 นี่ก็โยมพรเนาะ เจ้า โยมพรป่าไทร ตุ๊ลุง ฮะ เมื่อคืนนี้นะ สายแน่นนะ อ๋อ โยมพรกดตั้งแต่สายแรกจนสายสุดท้ายยังบ่ได้สักเตื้อเจ้า เอ๊ะ คือแล้วเนี่ย มันจะติดได้ไงมา เมื่อคืนนี้นะ เจ้า อ๋อ โอ้ สายติดกั๋นแน่นหนาเลยนะกะเจ้า คือแสดงเปิ้นฟังกั๋นหลายเนาะ เออ แสดงว่าเปิ้นฟังกั๋นนักกั๋นหนาเหมือนกั๋นเนาะเจ้า ใช่ครับ เออ เออ โยมฟังตั้งแต่เพลงนี่ละ อ๋อ วันนี้นะ 3 โมงนะ เพลงออก โยมฟังก็ เออ ได้โทรมาเตือน หนูก็แหมกิ๋นจ้ะ ฟังเขาข่าวกั๋นแล้วเนี่ย จะออกมา เออ ตุ๊ลุงเปิดสายเจ้า เป๋นก๋ำลังใจ๋ตุ๊ลุงนะเจ้า โอ้ ตุ๊ลุง ฮะ อัน โยมพร เอิ้นรายก๋านอาจ๋ารย์นพพรเน่อ เออ เอิ้นเลย เอิ้นเลย ฟังสถานีพระบาท วันเสาร์วันอาทิตย์จะตั้งแต่ทุ่มขึ้นไปนะ ช่วงนี้หยุดอยู่เจ้า เพราะว่าอันเปิ้นจะเลือกตั้งนายกเทศมนตรีเนาะ อ๋อ และอาจ๋ารย์นพพรเปิ้นเป๋นตี้ปรึกษานายกเจ้า เลยหยุดไปก่อนเนี่ยนะเจ้า เออ แต่เนาะ แต่แม่นน่ะ แม่นน่ะ เพื่อความโปร่งใส จ้ะ มันบ่ได้เกี่ยวกั๋น จ้ะ แล้วก็ จะละหลังวันตี้ 28 มีนาปู้นเน่อ เปิ้นจะมาแถมเนาะ จะได้ฟังกั๋นละเจ้า อ๋อ เจ้า เออ อีกอะ เออ จะได้ฮู้กั๋นเนาะ เจ้า สาธุ ขอบคุณตุ๊ลุงนะเจ้า ตี้ก๋ำลังใจ๋เจ้า สาธุ กราบไหว้สาเจ้า เจริญปอน แล้วก็วันตี้ 14 เน่อ ตี้วัดสันก๋ำแปง ไปร่วมมุทิตาจิต ฉลองก๋านตั้งเจ้าอาวาส ต้านมหาสมพงษ์เนี่ย วัดสันก๋ำแปง ตำบลมะกอก วันตี้ 14 มีนาเน่อ เจริญปอน กราบนมัสการครับผม อาจ๋ารย์นิพนธ์มาแล้ว มาคนโคราช กราบนมัสการครับ ครูปยอง เอ่อ โทรตั้งแต่ตี 3 กำลังมาติดแต่เดี๋ยวนี้ครับ เออ โอ้โห เออ ดีครับ ขอประท้วงเน่อ ขอประท้วง ต้านประธานตี้เคารพ ขอประท้วงต้านประธานหน่อย ต้านประธานตี้เคารพ คนไหนโทรมาแล้ว ขอเต๊อะ ถ้าโทรมาแหมเนี่ย จะต๋ามเถิงวัด ไม่เถิงวัดก็เถิงบ้าน โอ้โห ตั้งแต่ตี 3 อะ เหลือ 6 นาที โทรไป แต่เดี๋ยวปิด ปิดแค่นี้ก่อนว่ะ เออ เลยย่านอย่างสึกดัง เลยได้ยินบาดอย่างเจ้า เออ โอ้ เธอเสียความรู้สึกเลยนะ ไม่เป็นไร โอ้ หลาย ก็หลายครับ โอ้ โยม ทางท่านอาจารย์นิพนธ์ไม่ได้มา ก็หนังสือมาเนี่ย ตุ๊ลุงก็เอามาอ่านเป็นประจำ อันนี้ได้วัตถุดิบของอาจารย์นี่กะ ตี้เก็บก้อนไว้ก็ยังไม่ได้ออกอากาศ เดี๋ยวเขาขอมาค่อยว่ากั๋นไป เออ ต๋อนนี้เอาเก่าไปก่อนเนาะ โอ้ ของอาจารย์นี่มีนี่แล้ว โธ่ สบาย โยมพิสมัยเข้ามายังครับ เออ ยัง ตอนนี้ยังไม่มาเตื้อ พอฟังรอบแรกนี่เมื่อกี้ไม่ได้ยินนะ โยมพิสมัยถ้ายังไม่ตื่นก็ไม่ต้องโทรมาเนอะ เดี๋ยวเวลาเปิ้น เออ เปิ้นโทรมาจม ระหว่างโยมพรครับ ผมอะนะ ผมบอกว่า ผมถ้าจะโทรก่อนโยมพรเนี่ย เมื่อเช้านี่ผมโทรแล้ว เมื่อกี้ผมก็จะแรกว่าเมื่อกี้ กราบนมัสการครับผม โอ้ ขอบคุณ ฟังอยู่ครับ กราบนมัสการครับ พระอาจารย์นิพนธ์ คนโคราช จากวัดพระธาตุดอยสะเก็ด อันนี้เปิ้นคุมเคิงด้วยเนอะ มีภาระหน้าตี้หนักนะเนี่ย เขียนกลอนก็เก่ง เจริญปอน ไหว้สาลุง โอ้ ป้อบุญมีเมืองก๋าง มาแล้ว ฮะ ครับ เออ ฟังลุงไอ้เจ้าอะ นั่นนะ ครับ ดีกะ นั่นลุงว่ากัน คือกำลังใจ๋กั๋นนะ เออ นั่นกั๋นเนาะ เออ กำลังใจ๋กั๋นน่ะ โอ้ ขอโทษครับ จริงนะว่า พ่อนี่น่ะ มองไหวเลยเนาะ กำมันนี่นะ มันเป๋นกำสั่งสรรค์ด้วย หื้อกำลังใจ๋ดี แล้วกว่าเฮาไปตี้สินนินทากั๋นเนาะ ก๋านตี้สินนินทากั๋น นั่นกะ ครับ โอ้ เดี๋ยวอาจารย์ลุงเด้อ โอ้ ขอบคุณเน้อ ป้อบุญมีเน้อ ไหว้สา ไหว้สา ป้อบุญมีเมืองก๋าง โธ่ อันนี้เปิ้นสานศาสตร์สันไส้ได้หมดแล้ว เจริญปอน ครับผม รอบสองครับ อ๋อ เณรลักษณ์ ขอบคุณน้องเบี้ยวเน้อ ตี้อวยปอนหื้อครับ ว่าพรุ่งนี้บ่ต้องกังวลครับหลวงลุง ถ้าว่าผมบ่ตานรอบแรก ผมจะไปรอบสอง ยังไงก็ต้องไปอยู่แล้ว เพราะด้วยภาระหน้าตี้เนาะ อ๋อ ครับ ครับ ได้ โอ้ ได้ ครับ ครับ อู้กับเจเจแล้วว่า ถ้าบ่ตานรอบแรกจะขึ้นไปรอบสอง ครับ ได้ ยังไงก็ ได้ จะขึ้นไปอยู่ จะทำรายการ แล้วก็ขอบคุณน้องเบี้ยวเน้อ น้องเบี้ยวอวยพรหื้อ ขอหื้อน้องเบี้ยวก็ได้สมความปรารถนาของน้องเบี้ยวตวยเน้อ ครับ ผมอาจารย์นิพนธ์มาแล้ว เดี๋ยวหลวงพ่อมานิด หลวงพ่อมานิด แล้ว โยมปี้พิสมัย ยังไม่มาเตื้อ หลวงพ่อมานิดจ๋อยเนี่ย ครับผม เออ ขอบคุณครับหลวงลุง โอ้ ขอบคุณ ไหว้สาครับ สาธุ สามเณรเอารักปัญโยนันท์นะ วันพูกนี่เปิ้นจะมาต๋ามปกติเน้อ อ้าว ไหว้สา ไหว้สาครับ ครับ กราบนมัสการครับ ลุงครับผม พี่ใหญ่ พี่ใหญ่ แต่ก็ เดี๋ยวนี้ป้อหนานคำฝ่ายแดงเนาะ แม่ครูลำดวนเต็งโท แม่ยุพิน แม่สุพิน พิจักโนนะ เปิ้นมานั่งฟังด้วยผมนี่แล้วก็ จะขอตุ๊ลุงบอกเรื่องเวลากำเนิดตี้เฮาจะขึ้นอยู่โฮงใหม่นี่นะ เฮาจะทำบุญต๋อนเจ๊า 7 โมง เอานิมนต์หลวงพ่อพุทธิธรรมรักษ์เจ้าคณะตำบลเนี่ยมาเป๋นประธานสงฆ์ แล้วก็ถ้าศรัทธาญาติโยมจะมาทำบุญร่วม ถ้ามาต๋อนเจ๊าบ่ตันเนี่ยก็มาบ่ายหน่อย เพราะว่าหลังจากตี้เฮาทำบุญขึ้นกุฏิโฮงใหม่แล้วเนี่ย จะได้ไปฮับตานขึ้นเฮือนใหม่แหมเนาะ เพราะว่ามันเป๋นวันดีว่ะ เปิ้นมาไล่วันหื้อนี่นะ วันตี้ศรัทธาฮักขุมเงินไหลมาเทมา แป๋งวัดแป๋งวา สร้างบุญญาบารมี สวดมนต์ไปติ๊กติ๊กเนี่ย ศรัทธาแล้ว หื้อกำลังใจ๋ อย่างตุ๊ลุงว่า ถ้ามันว่า โอ้ หื้อกำลังใจ๋เนาะตุ๊ลุง มันมีพลังแล้วตุ๊ลุงเนาะ แม่นน่ะ แม่นน่ะ แต่ พลัง แต่กำลังใจ๋นี่สำคัญเนาะ โอ้ แต่กะ โอ้ เงินทองบ่สำคัญ แต่มันสำคัญต๋อนแนวมีสตางค์เนาะ ขอบคุณนะครับ ไหว้สา ขอบอกเวลาแถมกำเน่อ วันตี้ ต๋อนเจ๊า 7 โมง จะตักบาตรเนาะ โอ้ บ่ตัก ถวาย อันนั้นอะ สูตรถอนเสร็จแล้วนะ ก็สวดชยันโตแหเนาะ 7 โมง 7 โมง เขียนไว้นี่แหละ 7 โมงไปเถิง 8 โมงเกิ่งโดยประมาณเนาะ แม่นอะ ถ้าจะมาทำบุญร่วมตี้ตุ๊ลุงประกาศ เปิ้นได้ยินหลายคนนะ เปิ้นจะมาทำบุญ ก็เอาหลังแจ้งหน่อย เพราะว่า 9 โมงนี่ได้ออกจากวัดไปหลายรูปหลายต๋น ตี้เปิ้นมาทำบุญนี่ก็ขึ้นเฮือนใหม่ เป๋นวันดีนะตุ๊ลุงเนาะ นิมนต์ไว้ล่วงหน้า ธรรมาตังเพศ มานอนตวยกั๋นแค่ตี้สำนักสงฆ์หอมบุญ มีห้องว่าง โอ้ อย่าอาศัยรถแห่ ยังบ่หาเสียงผู้แทนเนี่ย ตุ๊ลุงยองอย่ามาแล้วเน่อนี่นะ โฮงจะใหญ่ หลังจะใหญ่เนี่ย หันแล้วเหรอ ขอบคุณ แม่พันธุ์ไลน์มาให้เลยอะ สาธุ เออ เออ ไลน์ไปแล้ว ตัวถ่ายรูปตึงตังหน้าตังข้างตังหลังเนาะ ครับ วันหน้าวันต๋าได้โอกาสก่อน นิมนต์ตุ๊ลุงมาตี้แม่จันหลวงแล้วกั๋นเน่อ แม่นละ ขอกราบไหว้สาครับ สาธุ สาธุ โธ่ โฮงเปิ้นดูตางอยู่ ใหญ่แล้วก็ขี้คร้านกวาดนะวะ เจ้า โฮงเปิ้นเหมาะกะ ใหญ่กะ สองเกี้ยนกั๋นเนี่ย เจริญปอน เจ้า ไหว้สาเจ้าต้าน โยมแม่ฟังอยู่เน่อ แม่จันทร์ศรี แจ้งโหลิน เจ้า มาแล้ว แม่ฟังเจ้าละกะ เจ้า ฟังตั้งแต่แรกรายก๋านละ แจ้งโหลินฝางมาแล้ว เจ้า ไหว้สา ขอบคุณแม่เน่อ สาธุ โธ่ เวลาตุ๊ลุงมีหลายอยู่ อ่ะ โทรกั๋นเข้ามาเน่อ 089-955-6506 เจริญปอน เจริญปอน ฮัลโหล โอ้ มาบ่ดีเนี่ย ขยับไข่ตีหน่อย มันมาบ่ดีเฮ้ย มาไม่ดีแหละ จับใจความไม่ได้ ฮัลโหล เราอ่านฮัลโหลก่อนเหรอ โอ้ โอ้ อันนี้อันแม่น้อยกาดน้ำทำซ้ำหน่อยดู มันมาบ่ดีเนี่ยแม่น้อย 007 เนี่ย เออ เอามา เข้ามาใหม่เน่อ เข้ามาใหม่เน่อ จับใจความไม่ได้ แป๋งใหม่ แป๋งใหม่ ปิดแล้วเปิดใหม่ได้ไหม ปิดโทรศัพท์มือถือแล้วก็เปิดใหม่ มาได้เวลาบ่เลยดู เวลาบ่เลย เจริญปอน เจ้า ไหว้สาเจ้า โอ้ อีกอะ โอ้ อันนี้ โอ้ เจ้า มันใจ๋ฮะ แม่น้อยดู อังไผมื้อนี้ ว่าแม่น้อยเปิ้นทะลุหมดนี่ มื้อนั้นก็ต๋อนทอกใก้ๆ เหรอ เมื่อก่อน แม่นอะ เกมกันแหละ โทรที่เซอร์บุญ ว่าจะติด แม่นอะ เจ้าก็ติดละ ตามลงก็ตัดไปแล้ว อ๋อ ดอนโล เจ้า เจ้า ฟังเจ้าแล้วนะ โอ้ โอ้ ก็นั่งเต้นอยู่ตุ๊ลุงว่า เออ นั่นก็นั่งใจ๋ เออ เออ กลับไปปิ้นหยัง เจ้า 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 โอ้ ยินดี สาธุ โอ้โธ่ แม่น้อยเนี่ย ให้นี่เปิ้นลำจะโทรมาต๋อนแลงนะ ต๋อนเจ๊าเนี่ยเปิ้นครองเนี่ย อันดับหนึ่งนะ เป๋นก๋ำลังใจ๋ อ้าว เจริญปอน ดังแล้ว ดังแล้ว เจ้า ตางใดจ๊ะ ไหว้สาเจ้า โตเปียเจ้า โอ้ แม่บุญปั๋นนะ เจ้า มาแล้ว แม่บุญปั๋น ฟังอยู่เน่อ เออ ดีก่ะ ศพเตี้ย ดีก่ะ ฟังเนี่ย ฟังมื้อเจ๊ารับมา พวกเจ้าก็มาอยู่เน่อแม่ พวกเจ้าก็มา เจ้า แต่เจ้าก็โทรมาตามสกาม เออ นั่นก่ะ เปิ้นจดขาดนะ พยายามก่ะ เน่อ เฮามันสายไต่อะ ทางการ ท่านพระครู เฮามันสายไต่ ต้องพยายาม พยายาม เจ้า เต่งแต๊ๆ เนาะ เจ้า ถ้ามีหยังดีๆ ก็ว่ามา มีก๋านมีงานตี้หั้นตี้นี่ จะหื้อตุ๊ลุงประกาศก็บอกมา เจ้า อย่างนั้น เดี๋ยวมันมี เออ นะครับ มันก็จะมีก็ตี้วัดขะแมดเนี่ย วันตี้ 14 นะ เจ้า เออ แล้วก็วัดสันก๋ำแปง หลวงพ่อมานิตก็วันตี้ 11 มีนา 7 โมง เปิ้นจะมีก๋านสวดถอนเมตตาบารมีธรรมหลวงพ่อพระครูพุทธิธรรมรักษ์ เจ้าคณะตำบลแม่โป่งนะ เปิ้นจะไปเป๋นเก๊าเป๋นประธานเนี่ยกะ เจ้า เป๋นโฮงใหม่ เปิ้นจะได้อันเกมว่าเน่อ เซาะเสลงเน่อ อันตาลิโย หามตุ๊ลุง หามตุ๊ลุงรอบโฮงให้ก่อน ก่อนตี้จะเอาคืนน่ะ เอาปอนั้นแก้ว ปอนั้นคำ เขาก็เอาจื้อมงคลเน่อ นั้นกดเหมานะ เออ อ้าว แม่มีหยังเพิ่มเติมแถม มีหยังแล้วเจ้า ดีแล้ว ดีแล้ว โทรมาอีกก็ดีใจ๋แล้วเน่อ ก๋ำลังใจ๋เนาะ เจ้า ก๋ำลังใจ๋เจ้า โอ้ สาธุเนาะ ไหว้สาเจ้า แม่บุญปั๋น สบเตี๊ยะ อันนี้นี่แฟนคลับประจ๋ำ แฟนพันธุ์แท้เนาะ สายใต้ เจริญปอน ครับ ครับ ไหว้สาครับผม โอ้โห ป้อหลวงสมบัติ เอ๊ะ วันนี้ลุ่มหยังปัดนะฮะ ปดมาเป๋นเตี้ยเป๋นเตี้ยนะ นั่นก็ปด โอ้ ป้อหลวงสมบัติ ไววาง ดุงเจริญ เออ ดุง ดุงไต่ วอนโว่เป๋นไง ฮะ เออ ดีก่ะ ดีก่ะ เออ รอไปรอมา รออันเจดีย์รอมัน อยู่ ก็ถามข่าว ถามข่าว เออ นั่นก่ะ ดีนั่นก่ะ ดีนั่นก่ะ เออ ดีนะยะ ล้างตึงวันน่ะ ข้าน้อยล้างตึงวันน่ะ เออ อ๋อ ล้างตึงวันน่ะ มันล้างอย่างนั้นเดียว ก็นั่นอัน มันจะเป๋นปิ๊กขี้ฝุ่นก็ไอ้ก่ะ ล้าง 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 ทะนุถนอมกั๋น ทะนุถนอมมัน เครื่องมันดี ครับ พอดีแล้ว ปะโถ โอ้ โอ้ ยินดีกับป้อหลวงสมบัติแต๊ๆ ครับ เน่อ บ่รบกวนแล้วครับผม โอ้ ขอบคุณหลายๆ เน่อ ครับ ไหว้สาครับผม ฟังตลอดนะครับ โอ้ เนาะ ครับ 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 หลวงสมบัติ ไววาง อันนี้ตาน้องเฟื่องเน่อ ดงใต้พัฒนา เจ้า นี่ เจ้า อ๋อ ภาษาเจ้า เจริญปอน แม่บุญนะ กาดก้อม เจ้า เจ้า อ๋อ แม่ แล้วเปิ้นจะหามตุ๊ลุงอะ เขาจะหามแป้วะน่ะ หามตุ๊ลุงขึ้นโฮงใหม่อะเนาะ บ่ได้ แต่ละคนตั๋วใหญ่ๆ อย่างนี้ เออ เจ้า ตุ๊ลุง 73 อะ ตุ๊ลุงนะ เจ้า ฟังอยู่เน่อ โอ้ เจ้าก็ฟัง เจ้า โอ้ ฟัง เดี๋ยว โอ้ ชัดเจนดีเนาะแม่เนาะ กำลังใจ๋เน่อ โอ้ ขอบคุณเน่อ เจ้า แม่บุญ แม่บุญ จ้า ไหว้สาเจ้า แม่บุญกาดก้อม แม่บุญนี่เปิ้นเป๋นคนห่างน้อยนะ คล่องเน่อ คล่องเตียวเน่อ เจ้า เตียวโมนเตียวนี่ปนแนบแนบอะนะ เจริญปอน ฮะ ฟังอยู่เน่อ เฮ้ย ยายปานนะ เจ้า เจ้า เอาใจ๋ตวยเน่อ เออ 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 ยายปัน ยายปัน บ้าน ก๋ำลังมานี่ เออ ไปติดเปิ้นแจกนั่นกะ เออ คนละครึ่งอะ เออ อันหยังเปิ้นจ้วยนั่นกะ เปิ้นจ้วยเนี่ย เอาตี้แจ่มฟ้านี่ หลานมาส่ง เออ ฟังอยู่เน่อ วัด นึกว่าอยู่เนาะ รัฐบาลครึ่งนึ่ง อ่ะ อ้าว อันนี้ก็ยายปัน บ้านป่าคาเนาะ อ่ะ ฟังอยู่นะเจ้า บ้านป่าคา เจ้า อนุโมทนานะเจ้า เออ เอิ้นไปตังแม่แสงจันทร์ด้วยเน่อ แม่แสงจันทร์ เจ้า ถ้า เจ้า ฟังอยู่ก็ เจ้า อันอ้ายเปิ้นก็ทำบุญนะ แม่แสงจันทร์น่ะ ต๋ายไปนี่ ฮะ อ้ายเปิ้นทำบุญ ทำบุญหยัง เปิ้นตานไปหาคนไปมาก็แม่ลำปางปู้น แม่เปิ้นอยู่ลำปางปู้น อ๋อ เปิ้นทำบุญใหญ่เขา เป๋นหยัง เป๋นหยัง เนาะ อยู่ดีมีสุขอ๋อ เจ้า เจ้า บึดไปฟังอยู่เน่อ ตุ๊ลุงเน่อ เออ บึดก็ฟังแถมเนาะ ฟังแถม เจ้า เออ เจ้า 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 แม่แสงจันทร์นี่เปิ้นเกยมาวัดนี่นะ เปิ้นมาทำบุญนี่ดอกนะ เปิ้นอยู่ป่าคา ก็เปิ้นก็จั่งโทรมาฝากอันป้าศรีมาเนาะ เจริญปอน เจริญปอน ติดแล้ว ไหว้สาเจ้าตุ๊ลุง เออ แม่ศรีทรเห็นไหมกะ เจ้า โอ้ แม่ศรีทร อ๋อ เจ้า อันเดี๋ยวโทรติด เออ แม่ศรีทร หนองบัว ไชยปราการเนาะ เจ้า มีงานขาวดำกะ เจ้า ขาวดำ เปิ้นไว้ตี้วัดนี่ โอ้ เปิ้นเอาไว้วัดอะ เจ้า ไว้ตี้วัด เพราะป่าจ๊ามันติดวัดนี่แหละ อ๋อ อันนี้ง่ายกะป่าจ๊าไก๋อันน่ะ เจ้า ฟังแต่เจ๊าแล้วเน่อ อ๋อ ฟังตังไลน์ตังเฟซ โอ้ ดีกะ ตันสมัยเด้อ เออ อันใดก็ขอบคุณแม่ศรีทรเน่อ หนองบัว ไชยปราการเนาะ เจ้า กราบไหว้สาเจ้า เปิ้นจะมาแม่ของ บ้านเดิมเปิ้นอยู่แม่ของในโลก สันป่าตองเนี่ยนะ เปิ้นมาผ่อแม่ ดูแลแม่ เปิ้นเป๋นเต๋ออยู่อะ เจริญปอน ไหว้สาเจ้า เออ อันนี้ตางใด แม่หลวงใจ้กะ ฮะ จ๋ำบ่ได้ลูก ฮะ เดี๋ยวกั๋นเน่อ เออ ยอม ยอมองค์ อยู่ตางใด น้อยเนี่ยเว้ย ฮะ เออ ดอยน้อย แม่หนอ แม่หนอ ก่ำลังโทรมาครั้งตี้สองเนี่ย โยมแม่ของตุ๊ปี้หนึ่ง อ้าว โทรมาเจ้า ลูกวัดมา ลูกวัดมาก็มาจับ แม่หนอ แม่หนอ ป้อสงฆ์แม่หนอเน่อ อันนี้นะ เจ้า เป๋นโยมแม่ ฟัง ฟังนะ มันโทรยังบ่ตันนะ แต่คืนก็โทรบ่ตัน เออ คืนเดียวโทรมากะ โทรนะ มันบ่ตันเปิ้น เออ เจ้า คืนละสายเน็ตเนาะ จ้า ไปวัดจ้ะ อ๋อ ไปวัดกู่งูลื่นมากะ เปิ้นมีงานหยัง เจ้า ฮะ เปิ้นมีงานหยัง มีงานหยังกะ เปิ้นบ่มีงาน เออ ไป เอาไปใจ๊หั้นลูกกะ ลูกตุ๊กะ เออ วัดเปิ้นเจริญเนี่ย เคยละอ่อน อ๋อ ไปเณร ดีกะ เจ้า โอ้ ขอบคุณแม่หนอหลายๆ เน่อ ฮะ เออ ขอบคุณหลายๆ เน่อ ตี้โทรมานะ เจ้า เออ ถ้าโทรต๋อนนี้แน่นอนเนี่ย โทรมาแถม พูกก็โทรมาแถม พูกเจ้า เจ้า เมื่อเจ๊านี่เจ้าเหมือนละได้อันฟัง อ๋อ ว่า แถมกิ๋นเนาะ ทำอาหารเนาะ เจ้า เจ้า อ้าว ขอบคุณแม่หนอหลายๆ เจ้า เจ้า ไหว้สาเจ้า ต้านพระครู ต้านพระอาจ๋ารย์ประสบโชค วิสุทธิธารี ก็เป๋นคนดอยน้อยเนี่ย เปิ้นไปเป๋นตุ๊ลุงเนี่ย กู่งูลื่น จบปริญญาโทกั๋นนะเนี่ย ตุ๊ลุงก็จบโทเหมือนกั๋นนะ นักธรรมจันโทอะ เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง โอ้ แม่นางอวน เจ้า กั้นเอาโทษเมื่อวานมาค่ำมาแล้วนะ เจ้านะ โอ้ ได้แล้วมาได้เดี๋ยวนี้ ดีแล้ว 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 มาแล้วก็ดีแล้ว โธ่ ตี้ว่าบ่ฟังกั๋นแล้ว ก๋ำลังใจ๋เน่อ นึกว่าบ่ฟังกั๋นก้า อย่าเนาะ เจ้า ร้องกองข้าวแม่นางอวน ฟังเจ้าแล้วเนาะ ขอบคุณเน่อ ขอบคุณแม่นักๆ แม่นางอวนนะ ร้องกองข้าว อันนี้เปิ้นมือหยิบจักหยิบผ้าดู กำเวลางานเปิ้นมีต๋ามวัดต๋ามวาก้า งานกฐิน เจริญปอน โหล เจริญปอน โอ้ คนรักแม่นางว่า เออ ติดแล้ว ติดแล้วแม่ แม่อยู่ไหน เจ้า แม่อยู่ไหน ฮะ แม่หลวงอยู่ไหน อยู่เนี่ยแต่ว่า ฮะ จ๋ำแม่บ่ได้เนาะ บ่ค่อยได้โทร มันลำไหนโทร ฟังกลางวัน ฟังกลางวัน เออ เวลา แม่ แต่บ่ได้โทร เออ แต่เนาะ อยู่ไหนน่ะ แม่ อยู่สุพรรณเจ้า ฮะ อยู่สุพรรณเนี่ย เออ โยมศรีพันธ์นี่ แม่ศรีพันธ์ลองออก แม่ศรีพันธ์ลอง เออ ลองออกสันพิเศษเนาะ มัน จ๋ำบ่ได้เนาะ บรรยากาศมันหลากหลายแล้วไป ตุ๊ลุงก็มันโหสมองตื้อไป นักแต่นักว่า นักแต่ เออ เดี๋ยวมันก็เก่งเนาะ สลัมไม่พองเนาะ แม่ศรีพันธ์ลองอ้อ เออ แม่ฟังเจ้าละกะ เออ ลองอ้อ เจ้าลองกองข้าว นี่ลองอ้อ สันผีเสื้อ โหลแม่ แม่ เออ ดักไปดื้อๆ เลยแน่ เอาเข้ามาใหม่ เข้ามาใหม่ เอาเวลาเถิง 9 นาทีก่อนเนาะ 10 ปลายไง 089 955 6506 มีตี้เขียนแล้วนี่ คือเดียว สุดเนี่ย เจริญปอน สาธุ สาธุ ไหว้สาเจ้า โอ้ แต่เจ๊าก็บ่ตัน แม่จรูนนะ เจ้า ตกปิงเมือง แต่เจ๊านึกว่าจะได้เป๋นสายสุดท้าย บ่ได้สักครั้ง ได้อยู่ ได้อยู่ เดี๋ยวนี้เหรอ เนาะ เจ้า แม่จรูนเนี่ยนะ โอ้ ดีครับ ฟังแล้วประวัติตี้ในบ้านนี่นะ เขาฟังกันเสียหลายแล้วเขาแบบ โอ้ โอ้ ก็แม่จรูนนี่ก็เป๋นตัวแทนนะ เป๋นตัวแทน แล้วอันนี้แบบว่า เออ อันนู้นโทรแล้วก็พอละ บ่โทรละ เออ เป๋นตัวแทนด้วย ตัวแทน เจ้า แล้วก็สักวันบ้าง วันติ๊ด อยากได้เข้า อยากไปแอ่วหาเน่อ โอ้ ขอบคุณเน่อ ขอบคุณ ขอบคุณ ใช่ครับ เขาก็เกรงใจ๋เปิ้นเนาะ งานเปิ้นนักกั๋นขนาดเลย โอ้ งานเปิ้นหลายแหละ ตุ๊ลุงนี่เฝ้าเสาก็บ่ได้ไปไหนแหละ เจ้า ติ๊ดหน้านี้ได้ไปไหนวะเจ้า วันตี้หยังนะฮะ วันติ๊ดหน้าฮะ วันตี้ 7 มันไปไหนกั๋นฮะ วันตี้ 7 อะ ตกงานนะ เออ ว่างนะ บางทีอาจจะแวบเข้าไปนะเจ้า เออ ดีก็ขอบคุณหลายๆ เน่อ เจ้า สาธุเจ้า สาธุ โอ้ย ก็วัน สุขภาพด้วยนะเจ้า อากาศมันบุบๆ วับๆ บุบๆ เออ ก็อีกกำว่าก็อีกอันนะ อยู่บ่ได้อะ ก็อัน ปิ้นว่าปี้น้องล่องเข้าแคบมาว่ะ ปี้น้องล่องเข้าแคบกลางมาเนาะ เปิ้นมาลึงลำรถตู้อะ โชเฟอร์ก็เน็ตได้เนาะ โชเฟอร์นะ บอกว่าสันเข้าแคบ มันจะล่องเข้าแคบ สันเข้าแคบกลางอะ สันก๋ำแปงกะ เจริญปอน เจริญปอน ฮะ ติดแล้ว ป้อออกอยู่ไหน ฮะ ตุ๊ลุงอะ ไม่ใช่กะ เออ แม่นน่ะ แม่นน่ะ แม่นน่ะกะ วันนั้นอยู่ไหนน่ะ ฮะ อยู่ไหน เออ อยู่สันก๋ำแปงนี่ โอ้ ปี้น้องสันก๋ำแปงเนี่ย เออ นี่กะ อันโบก้างอะ โบก้างศิลป์กะ โบก้าง เออ เออ วันนั้นโบก้างศิลป์มาดู มาแห่ตี้ศพครูบาเนี่ย โอ้โห แห่ม่วน แต่โบก้างศิลป์น่ะ วัยรุ่นไปหมดแล้ว โอ้โห ตุ๊ลุงขอฟังเพลงหน่อยเนาะ โบก้างศิลป์นี่กะ ตี้เขาไปแห่วันนั้นเนาะ เออ แม่นน่ะ แม่นน่ะ แห่ม่วนนี่ตุ๊ลุงว่า โอ้โห เครื่องเสียงก็ดังนะ โอ้โห เครื่องเสียงก็ดัง แล้วก็แห่ก็ม่วนด้วย เครื่องเสียงก็ดัง แห่ก็ม่วน ครับ เออ แห่ม่วนอะ เออ ตุ๊ลุงขอฟังเพลงเพลงหนึ่งนะ เพลงหยังตุ๊ลุง กระเป๋าสมปอง อันนี้ป้อหนานหยัง ป้อหนานหยัง อันนี้ป้อหนานหยัง ป้อหยัง ปอนเสริมศักดิ์ โอ้ จื้อจัดงามอย่างจื้อนักมวยเด้ เสริมศักดิ์ เสริมศักดิ์ แสงสุรี ฝ่ายแดง นี่ ปอเสริมศักดิ์ก่อ เสริมศักดิ์ ฟังตึงวันน่ะตุ๊ลุงน่ะ เมื่อคืนน่ะฟัง เออ เสริมศักดิ์นะ บ่ใจ้โยมศักดิ์นะ ครับ โอ้ ดีครับ โอ้ ฟังก็โทรมาพ่องกานะ เออ ครับ โทรมา โบก้างคุณยองเหมือนกั๋นเนาะ เนาะ โบก้าง สันก๋ำแปง โบก้างศิลป์ เออ ขอบคุณนะป้อ โทรมานะ พูกโทรมาทำเด้อ ภูมิเจ้า ครับ เนาะ ครับ ขอบคุณเด้อ สาธุ โอ้ ปี้น้องโบก้างนี่ยองนักนะ ตำปูนน่ะ ขอบคุณป้อเสริมศักดิ์นะ โบก้าง เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่สุแก้ว ศิลพรเน้อ อ๋อ นี่แม่สุแก้ว อ๋อ ติดต๋ามต๋อนบ่ายนี่แถมเจ้า ฟังตุ๊ลุงตลอดนะเจ้าเน้อ ดีกะ แม่สุแก้ว เจ้า เตศน์ธรรมก็ม่วนเหีย ปะโธ่ ศิลพรนะ เจ้า เออ เอาธรรมะธรรมโมเนี่ยเป๋นตี้จั้งตี้เปิ้งเน้อตุ๊ลุง เออ อากาศดีแล้ว ดีแล้ว ฟังกั๋นไป เจ้า เอา อายุก็จะเข้า 80 แล้วนะ โอ้ เปิ้นว่า โธ่ เฮาก็ว่าสิหนุ่มว่าเนี่ย เปิ้นว่าจะเถิง 80 กั๋นนะ เจ้า เนี่ย โธ่ ฟัง เอาธรรมะธรรมโมเถิงเมื่อเจ๊าเมื่อแลงเน้อ ดีแล้ว เจ้า กราบไหว้สา สาธุเน้อตุ๊ลุงเน้อ สาธุ แม่สุแก้ว เน้อ เจ้า ศิลาพร เจ้า เป๋นตั๋วแทนเปิ้นนะเจ้า ตั๋วแทนตางปี้น้องสาลิตีเน้อ ขอบคุณแม่เน้อ สาธุ สาธุ อ้าว นมัสก๋านเจ้า ยายพร เอาเลย สายสุดท้ายอะกะ ยายพร ยายพร อู้เลย ยายพร โหล ต๋ามหาดียกจ่าอี้นี้ เดี๋ยวเวลาได้เสียงแม่กะ เอาเลย ปากเลย เออ อันอู้เลย ยายพร ร้องวัวแดง สันก๋ำแพง เออ เอา ได้ ก่ำลังหูคิงนี่หรอ เอา ไว้ เอากลอนหักมาเลย เอากลอนกุหลาบแดงเอา โทรศัพท์ ดังแล้ว ดังแล้ว ร้องวัวแดง ดังแล้ว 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 อยู่กับใผหั้นเนี่ย ฮะ อยู่กับใผหั้น อยู่กับหลาน อ๋อ อยู่กับหลาน เอาเลย มีหยังว่าน่ะ สายสุดท้ายแล้วเนี่ยนี่นะ มากับหลานได้อะ สายสุดท้ายแล้ว สายตี้ 29 โอ้โห วันนี้เกือบ 30 บ่ดึกดีหวะ ฮะ ต๋อนเดิมต้านพระมหาเสาแก้ว พระครูปริยัติ พระครูปริยัติ หยังก่อนเนี่ย พระอาจารย์เสาแก้ว วันพุธ วันพุธ เออ วันพุธเจ๊ามาอยู่ วันพุธแลงก็มาอยู่ มาเข้าโจ๋โห หื้อพระอาจารย์เอาหลัก เปื้อจะไปอันหมอนัดเนาะ แล้ววันพุธก็ มาอยู่ มาอยู่ จะเอากลอนไปหื้อนะ เออ มากะ วันพุธเอามา เอามา เอามา มาหลายๆ เนี่ยกลอนนะ พระอาจารย์เอาหลักเปิ้นโหม เออ เล็บไว้ดีๆ ก่ะ เล็บไว้ดีๆ ก่ะ ไปกู้ๆ มาๆ ก่ะ บ่เห็นตุ๊ลุงก่ะ ตุ๊ลุงนี่บอกว่า อันนา อันนา เอาหลายๆ เนอะ ยายพรเนอะ มัม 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 กินหนักๆ เขาใค่หันก่ะ ตุ๊ลุงสูงหลาย เปิ้นผอมหมดแหละ หน้าเต้าสองนิ้วนี่ เออ ยายพรนี่ปะโต้เพรียวหน่อยเนาะ เออ รูปร่างเพรียว ก็ดีว่า ก็ใค่หันน่ะ เออ นั่นก็ได้ใค่หันน่ะ ปะโต้นางแบบเก่านี่ ตั๋วเก่าอ่ะ เอาเดี๋ยวก่อนนะ เวลาตุ๊ลุงจบแล้ว เผื่อจะโทนสายเนาะ พูกมาตำเด้อ ก็หันจะมาประจานนี่แหละ สวัสดี มาวันยองวันประจานเนี่ยมาแหละ นั่นน่ะ อ่ะ ขอบคุณยายพรหลายๆ เน่อ ตุ๊ลุงจะโทนสายก่อนเน่อ เอา สายตี้นึ่งช่วงแรกเจ้าก็แม่อมร ทาดอยแก้ว ทาดอยขัง สุมาเน่อ ทาดอยขัง แม่อมร เปิ้นก็มาอู้เรื่อง อู้กั๋นเรื่องก๋านตานตอดเนี่ยนะ สายตี้สองก็ป้อน้อยบุญปั๋น มโนคร เสาหินฝาง เสาหลักตังเมืองฝางเน่อ นี่นะ กั๋นป้อน้อยมาไอ้คุณเนี่ยเหมือนน่ะมาตึงหมู่อะ มาตึงบ้านอะ สายตี้สามก็แม่พลอย สีถ้อย ฝาง นี่ก็แฟนคลับประจ๋ำ สายตี้สี่ก็แม่มะลิวัลย์ พิเคราะห์งามเน่อ นี่เปิ้นอยู่บ้านค่ายนะ บ้านค่ายปี้น้องตุ๊ลุงก็มีลูก บ้านค่ายนอกค่ายในนะ สายตี้ห้า แม่สมผัด แม่ย่อยสันทรายเน่อ สายตี้หกก็สามเณรเอารัก ปัญโญนันท์ วัดสันเหมือง นี่เปิ้นก็โทรมาหื้อก๋ำลังใจ๋ สายตี้เจ็ดก็แม่แดงรัตนา ป่าควายไต่เน่อ สายตี้แปดก็ยายพร ร้องวัวแดง มาแจมหน่อยเดียว เจ้า แจ้งอู้ดีใช่ครับ อันนี้ช่วงแรกเน่อ ช่วงตี้สอง สายตี้เก้าน้องเบี้ยว อันนี้น้องเบี้ยวนี่เป๋นตั๋วแปรอันสำคัญ เพราะว่าเปิ้นจะตอบบอกหื้อตุ๊ลุงตลอด ตุ๊ลุง 104 ต้นถ่ายทอดอยู่เน่อ เปิ้นจะได้รายงานน่ะ เป๋นนักข่าวโลก สายตี้ 10 ก็แม่พินป่าแดดในเมืองเน่อ แม่พิน สายตี้ 11 ก็โยมพรป่าเศร้า จากอุโมงค์ปู้นเน่อ ละปูนปู้นนะ อันนี้ตั๋วแทนปี้น้องละปูนน่ะ โยมพรนี่ก็ สายนั้นนี่ใผมันลำโทษ แต่เปิ้นฟังกั๋นหลายน่ะ นะ ยายหยังก็อยู่หน้าศาลากลางเนี่ย เปิ้นก็ว่าเปิ้นฟังตุ๊ลุงนายนะ โยมพร สายตี้ 12 อาจารย์นิพนธ์ คนโคราช วัดพระธาตุดอยสะเก็ด ไหว้สานะครับเน่อ สายตี้ 13 ก็พ่อบุญมีเมืองก๋าง ในจอมตองเนี่ยนะ ไปตางน้ำตกแม่ก๋างเนี่ย สายตี้ 14 สามเณรเอารัก ปัญโญนันท์ สันเหมือง เปิ้นมารอบสอง ขอบคุณปี้น้องตี้เปิ้นหื้อขอบคุณตวยกั๋นนะ ตังน้องบิวเขาเอกอะ โยมพิสมัย วันนี้โยมพิสมัยมันแตนใช่ครับ มันเป๋นหยัง ผู้คนโทร สายตี้ 15 ก็หลวงพ่อมานิต ถาวโร โถ ดีอกดีใจ๋ เกมเสลงเน่อ ถาวโร ตาลิโย เพราะว่าจะได้แบก จะได้หามหลวงพ่ออะ ขึ้นเสลงแล้วก็ หรือว่าจะเจี๋ย เจี๋ยบ่ เอาสามรอบเนี่ย พระพุทธ พระธรรม พระสงฆ์ เอาขึ้นโฮง เอานั้นแก้ว นั้นคำ นั้นกรด นั้นอะไรหมด สายตี้ 16 เนาะ แม่จันสี แจ้งโฮลินเน่อ ฝาง สายตี้ 17 ก็แม่น้อย กาดนัด แม่น้อยนี่มันให้มันดีนี่ ลองแกมหอได้ตุ๊ เอาแนวเขายากเหมือนกั๋นเน่อ เดี๋ยวเหมือนเจ้า ดอนหลวงเน่อ สายตี้ 18 แม่บุญปั๋น สบเตี๊ยะเน่อ ขอบคุณแม่บุญปั๋น สายตี้ 19 ก็ป้อหลวงสมบัติ ไววางเน่อ ป้อหลวงสมบัตินี่เป๋นปี้อ้ายไตโหตุ๊ลุงนะ